ޒަމާންވީ ގުޅުންތަކެއް ދެ ގައުމުގެ ދެމެދުގަ އުފެދިފަ މިވަނީ. މީ ހަމަ ވަރަށް އަޅުމެން މިފަދަ މި މުނާސަބާއެއް ފާހަގަ ކުރާ އިރު، އަޅުމެން ފާހަގަކޮށްލުން މުހިއްމު ކަންތައްތަކެއް ދެ ގައުމުގެ ޚާއްޞަކޮށް ރައްޔިތުން، އެއްގައުމު އަނެއް ގައުމެއްގެ ރައްޔިތުންގެ ދެމެދުގަ މި އުފެދިފަވާ ޒަމާންވީ ގުޅުން. ދެން މި ސްޓޫޑިއޯއިން މި ގެނެސްދޭ މައުލޫމާތުތަކުގެ އިތުރަށް ހަމަ މި ކަވަރޭޖްގެ ކުރިއަށް ހުރި ދަންފަޅިތަކުގަ އަދި ކުރިއަށް ހުރި ވަގުތުތަކުގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅާ ގުޅުން ހުރި އެންމެ ފަހުގެ މައުލޫމާތުތަކުގެ އިތުރަށް ހަމަ ދެ ގައުމުގެ ގުޅުމާ ގުޅުން ހުރި އެކި އެކި ދާއިރާތަކުން ފާހަގަކޮށްލެވޭ ޚާއްޞަ ވީޑިއޯ ރިޕޯޓްތައް ވެސް ހަމަ ގެނެސްދެމުން ދާނަން. އަދި އެއާއެކީގަ ހަމަ ދެ ގައުމުގެ ޚާރިޖީ ގުޅުމުގެ ތެރެއިން މި ކުރެވިފަހުރި މުހިއްމު މަސައްކަތްތަކާ ހޯދިފަހުރި މުހިއްމު މި ކުރިއެރުންތަކާ ގުޅުންހުރި ހަމަ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ. ދެން އަޅުމެން ކުރިން ވެސް ފާހަގަކޮށްލިހެން، އިންޑިއާގެ ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓާ އަދި މާލޭގެ ޖުމްހޫރީ މައިދާން މި ހިމެނޭ ސަރަހައްދު ވަރަށް ބޮޑަށް ތައްޔާރު ކުރެވިފަވާއިރު މިވަގުތު ކޮޅު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މަސައްކަތް ކޮށްލާނަން ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ މި އިންތިޒާމްތަކާ އަދި ހަމައެހެންމެ މަރުޙަބާ ދެންނެވުމުގެ މި ކަންކަން އެއާޕޯޓްގަ ކުރިއަށްދާ ގޮތާ ގުޅޭ އިތުރު މައުލޫމާތުތައް މިވަގުތު އެއާޕޯޓްގަ ހަރަކާތްތެރިވަމުންދާ އަޅުމެންގެ ނިއުސް ޓީމް މެމްބަރު އަބްދުﷲ މުއާޒް މެދުވެރިކޮށް ހިއްސާކޮށްލެވޭތޯ. އައްސަލާމު ޢަލައިކުމް މުއާޒް. ވަޢަލައިކުމް ސަލާމް. މުއާޒް، ކިހިނެއްތޯ މި ވަގުތަށް ބަލާލާއިރު އެއާޕޯޓް ސަރަހައްދު ސެކިއުރިޓީ އަދި މި ކަންކަމަށް އިންތިޒާމްތަކަށް ބަލާލާއިރު ފާހަގަކުރެވިގެން މިދަނީ ބޮޑުވަޒީރު މޯދީއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކިހާ ވަރަކަށް ތައްޔާރުވެފަތޯ ވަނީ އެއާޕޯޓް؟ ޝުކުރިއްޔާ ރިޟްވާން އަދި ނިޝާން. އަދި މި ސަރަހައްދަށް ތިދެންނެވި ގޮތަށް ބަލާލާއިރުގަ ހަމަ ފާހަގަކޮށްލެވެނީ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެއާޕޯޓް އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް މިއޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ، ވަރަށް ބޮޑަށް ފުރިހަމަ ތައްޔާރީތަކެއް ވެފައިވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރަތްދޫލާގެ މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ މި ސަރަހައްދު މިވަނީ އެގޮތަށް ތައްޔާރުކޮށްފަ. އަދި މި ސަރަހައްދަށް ބަލާލާއިރުގަ ދެ ގައުމުގެ ދިދަ މި ޒީނަތްތެރިކޮށްފަ އެބަވޭ. ހަމަ މިއާއެކީގަ ގާޑް އޮފް އޮނާއެއް އެރުވުމަށްޓަކާ ޤައުމީ ދިފާޢީ ބާރުން މި ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުންދޭ އެކަމަށް ތައްޔާރުވެފައިވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ހަމަ މިއާއެކީގަ މި ސަރަހައްދުގަ އިންޑިއާގެ މީޑިއާއިން ވެސް އެބަ ހަރަކާތްތެރިވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ބޮޑުވަޒީރު މި ސަރަހައްދަށް އަދި ރާއްޖެއަށް ވަޑައިގަންނަވާއިރުގަ ވަރަށް ފުރިހަމަ މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ މި ވަނީ ތައްޔާރުވެފަ. ދެން އަޅުގަނޑު މި ސަރަހައްދު ކިޔާދޭ ކަމުގަ ވަނީ ނަމަ ފާހަގަކޮށްލެވޭ މި ސަރަހައްދުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ފޮޓޯފުޅެއް އަދި ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ ފޮޓޯފުޅެއް ޓާމިނަލްގެ ބޭރުގަ އެބަހުރި. ދެން ޓާމިނަލްގެ މި އަނެއް ފަޅިއަށް ބަލާލާއިރުގަސް ހަމަ އެ ސަރަހައްދުގަސް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެބަ ތައްޔާރުވޭ. މިގޮތުން ޚާއްޞަ ހަރަކާތްތަކެއް އެ ސަރަހައްދުގަ ކުރިއަށް ދާނެ ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެއީ އެއާޕޯޓުގެ ފާލަން މިހުރި ސަރަހައްދުގަ އިނގޭތޯ. ދެން ބޮޑުވަޒީރު ވަޑައިގަތުމުން މަރުޙަބާ ދެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެ ބޭފުޅުން ޓާމިނަލްގަ ކުޑަ ވަގުތުކޮޅަކު މަޑުކޮށްލައްވާނެ. އެއަށްފަހު އެއާޕޯޓުން ވަޑައިގަންނަވާނެ. ދެން މުޅި އެއާޕޯޓަށް ބަލާލާއިރުގަސް ފާހަގަ ވަނީ މި ދަތުރުފުޅަށް ތައްޔާރުވެފަ އޮތް މިންވަރު. ވަރަށް ބޮޑަށް އެއާޕޯޓް ސަރަހައްދު މިވަނީ ޒީނަތްތެރި ކޮށްފަ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. އަދި މުއާޒް، ދެން އަޅުމެންނަށް މި މަންޒަރުތަކަށް ބަލާލާއިރު ކޮންމެސް ވަރަކަށް މޫސުން މި އަޅުމެންނަށް މި ވިއްސާރަ ފަދަ މަންޒަރެއް މި ފެނިގެން ދަނީ. ކިހިނެއްތޯ މި ތި ސަރަހައްދަށް މިހާރު ބަލާލާއިރު މޫސުން ކޮން ގޮތަކަށްތޯ ފެންނަނީ؟ މި ސަރަހައްދަށް ބަލާއިރު ދެން މި ދުވަސްކޮޅަކީ މޫސުން ދެން ކޮންމެސް ވަރަކަށް ބަޅަ ދުވަސްވަރެއް. އެހެންނަމަވެސް ފެންނަ ފެނުމުގަ ހަމަ ރަނގަޅުކަމަށް މިވަގުތަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ އިނގޭތޯ. މި ސަރަހައްދުގެ މޫސުން ދެން ކޮންމެސް ވަރަކަށް އަވިވެސް އެބަ ދޭ. އެހެންވީމަ މޫސުން ރަނގަޅުކަމަށް ފެންނަނީ. ދެން ނިޝާން ހަމަ ފާހަގަކޮށްލާ ހިތްވޭ އިނގޭތޯ، މި ދަތުރުފުޅަކީ ވަރަށް ތާރީޚީ ދަތުރުފުޅަކަށް ވެގެން މި ދަނީ. އެއީ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ އަދި މި ދައުރުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ދައުރުގެ ތެރޭގަ ރާއްޖެ ކުރައްވާ ފުރަތަމަ ދަތުރަށް މި ދަތުރުފުޅު ވެގެން ދިޔުން. ހަމަ އެހެންމެ މި ދަތުރުފުޅަކީ މޯދީ އިނގޭތޯ ބޮޑުވަޒީރު ކަމުގެ މަގާމާ ހަވާލުވެވަޑައިގެން ރާއްޖެ ކުރައްވާ މި ތިންވަނަ ދަތުރުފުޅު އިނގޭތޯ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް އެބަވޭ މީގެ ކުރިން ދެ ދަތުރުފުޅެއް އިންޑިއާއަށް ކުރައްވާފަ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅުތަކަށް ބަލާލާއިރުގަ މިދިޔަ އަހަރުގެ މި ޖޫން މަހުގެ ތެރޭގަ ކުރެއްވި ދަތުރުފުޅު އެބަ ފާހަގަކޮށްލެވޭ. އެއީ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ތިންވަނަ ދައުރަކަށް، ބޮޑުވަޒީރުކަމުގެ ތިންވަނަ ދައުރަކަށް އިންތިޚާބުވެވަޑައިގަތުމާ ގުޅިގެން ހުވާކުރެއްވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ކުރެއްވި ދަތުރުފުޅެއް. އެއަށްފަހުގަ މި އޮކްޓޫބަރު މަހުގެ ތެރޭގަސް ދަތުރުފުޅެއް ކުރެއްވި. އެއީ އިންޑިއާގެ ރައީސް ދްރުޕަތީ މުރުމޫގެ ދައުވަތަކަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅެއް. ދެން ބޮޑުވަޒީރު ރާއްޖެ ކުރެއްވި ދަތުރުފުޅުތަކަށް ބަލާލާއިރުގަ 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހު ރާއްޖެ ދަތުރުފުޅެއް ކުރެއްވި. އެއަހަރުގެ 2024 ވަނަ، މާފުކުރައްވާ، 2019 ވަނަ އަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ ރާއްޖެ ދަތުރުފުޅެއް ކުރައްވާފަ އެބަވޭ. ހަމަ އެހެންމެ އޭގެ ފަހުން އޮކްޓޫބަރު މަހުގެ ތެރޭގަ ވެސް އިނގޭތޯ، މި ދަތުރުފުޅެއް ކުރައްވާފަވޭ. އެމަ ޖުމްލަ ތިން ދަތުރުފުޅެއް ރާއްޖެއަށް މިދެންނެވި ބޮޑުވަޒީރުގެ ތިންވަނަ ދަތުރުފުޅު މި ދަތުރުފުޅަކީ. އެހެންވީމަ މީ ވަރަށް ތާރީޚީ ދަތުރުފުޅަކަށް މި ދަތުރުފުޅު ވެގެން މި ދަނީ އިނގޭތޯ. މީގެން ހާމަވާ އެއް ކަމަކީ، ދެގައުމުގެ ދެމެދުގަ އޮތް އަޚުވަންތަ ގުޅުން، އަދި މި ދެގައުމުގެ ގުޅުމަކީ އަބަދުވެސް ގާތް ގުޅުމެއްކަން ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅުން އެބަ ހާމަވޭ. ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅުތަކުން ވެސް މި ހާމަވެގެން މި ދަނީ، ދެގައުމުގެ ދެމެދުގަ އޮތް އަޚުވަންތަ ގުޅުން އެގޮތުގަ ދެމިގެން ދާކަން، އަދި އިތުރަށް ބަދަހިވެގެން ދާކަން، އަދި ދެގައުމުގެ ދެމެދުގަ މި ބަދަލުކުރެވޭ އެކިއެކި އެއްބަސްވުންތަކާ އަދި ކުރެވޭ އެކިއެކި މުއާމަލާތްތަކުން ވެސް މި ގުޅުން އިތުރު ހަރުފަތްތަކަށް އެބަ ކުރިއަރައިގެން ދާކަން އެބަ ހާމަވޭ. އެހެންކަމުން ބޮޑުވަޒީރުގެ މި ތާރީޚީ ދަތުރުފުޅަކީ އަޅުގަނޑު ހިތުން ދެގައުމުގެ އޮތް ގުޅުން ވަރަށް ބޮޑަށް ރަމްޒުކޮށްދޭ ގުޅުމަކަށް އެބަވޭ. ދެން މި އަޅުމެންނަށް ހަމަ މި ދެގައުމުގެ ގުޅުމުގެ ވާހަކަ ދައްކާލާއިރު، މި ތި ފާހަގަކޮށްދޭ ގޮތަށް، މި އެކި ފަހަރު މަތިން، ދެބޭފުޅުން ވެސް، ދެގައުމުގެ އިސް ވެރިން، މި އެއްގައުމު އަނެއް ގައުމަށް، މި މުހިއްމު ދަތުރުފުޅުތަކެއް ކުރައްވާފަވާއިރު، ވަރަށް މުހިއްމު ދާއިރާތަކުން މަޝްވަރާތަކެއް ކޮންމެ ފަހަރަކު ވެސް ކުރެވިގެންދޭ، އަދި އެއްބަސްވުންތަކުގަ ވެސް، މުހިއްމު އެއްބަސްވުންތަކުގަ ސޮއިކުރެވިގެންދޭ. ދެން މުއާޒަކީ މި ހަމަ މި ދަތުރުފުޅުތަކުގަ އެންމެ ގިނައިން ބައިވެރިވާ، މި ކަވަރކުރާ، މި ޖާނަލިސްޓެއްގެ ގޮތުން ކަވަރކުރާ ޖާނަލިސްޓަކަށް ވާއިރު، ކޮބައިތޯ މި ފާހަގަކުރެވެނީ މި ކިހާ މުހިއްމު މަޝްވަރާތަކެއް ކޮންކޮން ދާއިރާތަކުންތޯ ބޮޑަށް މި ކުރެވިގެންދަނީ؟ އަދި ޝާންތި ފާހަގަކުރި ގޮތަށް ދެގައުމުގެ ދެމެދުގަ މި ކުރެވޭ ދަތުރުތަކާ އަދި މުއާމަލާތްތަކަށް ބަލާލާއިރުގަ ވަރަށް ގިނަ ދާއިރާތަކުން ތާރީޚުގެ ތެރެއިން އެބަހުރި މި މުއާމަލާތްތައް ކުރެވިފަ. މިގޮތުން 1975 ވަނަ އަހަރަކީ އިންޑިއާގެ ބޮޑުވަޒީރަކު ނުވަތަ އިސްވެރިޔަކު ރާއްޖެ ފުރަތަމަ ދަތުރުފުޅެއް ކުރެއްވި އަހަރު. އެ އަހަރުން ފެށިގެން މިހާތަނަށް އައިރުގަ މި އެކި އަހަރުތަކުގެ ތެރޭގަ އެބަހުރި އެކި އެކި މުއާމަލާތްތައް ކުރެވިފަ. މިދެންނެވި ގޮތަށް، އެކި ދާއިރާތަކުން އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ދާއިރާތަކުން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މިއަދުގެ އެންމެ ބޮޑަށް އެ ފާހަގަވާ ކަމަކީ، ވިޔަފާރީގެ ދާއިރާއިން ދެގައުމުގެ ދެމެދުގައި އަޚުވަންތަ ގުޅުން. މިގޮތުން ރާއްޖޭގެ ފަތުރުވެރިކަން މެދު ކުރިއަރައިގެން ދާއިރުގަ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ އެންމެ މުހިއްމު އެއް ބައިވެރިޔަކީ ވެސް ހަގީގަތުގަ އިންޑިއާ. އިންޑިއާގެ ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ރާއްޖެއަށް ޒިޔާރަތް ކުރަމުންދާއިރުގަ އެ ޓޮޕް މާކެޓްތަކުގެ ތެރޭގަ އިންޑިއާ އެބަ ހިމެނޭ. މިއީވެސް ހަމަ ދެގައުމުގެ ގުޅުމުގެ ތެރޭގަ އަދި ވިޔަފާރީގެ ގުޅުން އެބަ ރަމްޒުކޮށްދޭ ކަމެއް. ހަމަ މިއާއެކީގަ އަސްކަރީ ދާއިރާ އިނގޭތޯ މިގޮތުން އަސްކަރީ ނުވަތަ ދިފާއީ ދާއިރާ. މިއީވެސް ރާއްޖެއާ ދެގައުމުގެ ދެމެދުގަ ވަރަށް މުހިއްމު މަޝްވަރާތަކެއް ކުރެވި އަދި އެމްއޯޔޫތަކުގަ ސޮއިކުރެވި ހަމަ މިއާއެކީގަ މިހާތަނަށް އައިރުގަ ދެގައުމުގެ ދެމެދުގަ ސިޔާސީ ގުޅުން ގާއިމްވެގެން މިހާރު 60 އަހަރު ވެގެން ދާއިރުގަ މިއީވެސް ވަރަށް ބަދަހި ގުޅުން ދެގައުމުގެ ދެމެދުގަ ބާއްވާ ދާއިރާއެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ ފާހަގަކޮށްލެވޭނެ ރާއްޖޭގަ ކުރިއަށް ގެންދާ އެކްސަސައިޒް ދޯސްތީ. މިއީވެސް ޒަމާންތަކެއް ވަންދެން ހަމަ ކުރިއަށް ދިޔަ ގެންދަމުން އަދިވެސް ގެންދާ ޚާއްޞަ އެކްސަސައިޒްތަކެއް. މީގެ އިތުރުން ވެސް ހަމަ މި ފާހަގަކޮށްލެވޭ، ރާއްޖެއަށް ވެހިކަލްތައް ނުވަތަ މިފަދަ އަސްކަރީ ދާއިރާއިން އެކި އެކި ވެހިކަލްތަކާ އަދި އެނޫން ވެސް ކަންކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދީފަ އޮތް އޮތުން އެއީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ، ގައުމެއްގެ މި ދިފާއުގަ ހިމެނޭ އެކި އެކި ފަރާތްތައް ޓްރޭން ކުރުން ނުވަތަ ތަމްރީންތައް ފުރުސަތު ފަހިކޮށްދިނުން މީވެސް ހަމަ މި ފާހަގަކޮށްލެވޭ ކަމެއް. އެހެންވީމަ، މިދެންނެވި ގޮތަށް އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވެނީ، ވިޔަފާރިއާ އިޤްތިޞާދުގެ ދާއިރާއާ ދިފާއީ ދާއިރާއިން ވެފައިވާ އެއްބަސްވުންތައް ނުވަތަ ކުރެވިފައިވާ މުހިއްމު މަޝްވަރާތައް. މިނޫނަސް އެކި ދާއިރާތަކުން އެބަހުރި ވަރަށް ގިނަ މަޝްވަރާތައް ކުރެވިފަ ވަކި ދާއިރާއެކޭ އެހެން ދެންނެވެން ވެސް ނެތް. މިހެން މިދެންނެވި މީޑިއާގެ ދާއިރާ، އިޖްތިމާޢީ ދާއިރާ، އަދި މިފަދަ ސިޔާސީ ދާއިރާ، މިފަދަ އެކި ދާއިރާތަކުން ދެގައުމުގެ ދެމެދުގަ ވަރަށް ގާތް ގުޅުންތަކެއް އެބަހުރި އުފެދިފަ މަޝްވަރާތަކެއް ކުރެވިފަ. ރާއްޖޭގެ މިދެންނެވިހެން ސިވިލް ސަރވިސްއާ އަދި އެނޫންވެސް އެކި އެކި ދާއިރާތަކުން މީހުން ބިނާ ކުރުމަށްޓަކާ އިންޑިއާއިން ޒަމާންތަކެއް ވެއްޖެ އެހީތެރިކަން ފޯރުކޮށްދެމުން އަންނަތާ. އެހެންވީމަ، މި ގުޅުން، މި ޓްރެންޑްތަކާ، މި ފުރުސަތުތައް މި ފަހިވެގެން މިދަނީ ދެގައުމުގެ ދެމެދުގަ މި ކުރެވޭ އެކި އެކި މަޝްވަރާތަކާ އަދި ދޭދޭ ގުޅުންތަކުގެ ސަބަބުންކަން ފާހަގަ ކޮށްލެވޭ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މުއާޒް. އަޅުމެން ކަވަރޭޖްގަ ހަމަ ކުރިއަށް ހުރި ވަގުތުތަކުގަވެސް މުއާޒް މެދުވެރިކޮށްވެސް އެއާޕޯޓްގަ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ ހަމަ އިތުރު މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. އަދި އެއާއެކީގަ މޯދީގެ މި ދަތުރުފުޅާ ގުޅުންހުރި ހަމަ މުހިންމު މައުލޫމާތު އެހެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. މިވަގުތަށް އަޅުމެން މި މުއާޒާ ވަކިވެލަނީ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ. އޯކޭ. ރިޟްވާން، އަޅުމެން ދެން ހަމަ ގުޅުމުގެ ވާހަކަ މިފަދަ މުނާސަބާއެއްގަ މި އިންޑިއާ ރާއްޖޭގެ މި އުފެދިފައި ގާތް ގުޅުމުގެ ވާހަކައިން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މި އެބަ ފޯކަސް ކުރެވިގެންދޭ. މި ޚާއްޞަކޮށް ދެން އަޅުމެންނަށް މި މިހާތަނަށް އައިރު މި ފާހަގަކުރެވުނު ކަންތައްތަކުގެ އިތުރަށް ވެސް ރާއްޖެއަށް މި ކޮންމެހެން ބޭނުންވި އެކި އެކި ހާލަތްތަކުގަ ނުވަތަ ދަނޑިވަޅުތަކުގަ އެހީތެރިކަން ބޭނުންވި ވަގުތުތަކުގަ އެންމެ އަވަހަށް އެންމެ މުހިއްމު އެހީތައް ދިވެހިރާއްޖެއަށް ފޯރުކޮށްދީފަވާ ގައުމުގެ ގޮތުގަ ވެސް އަޅުމެންގެ އަވަށްޓެރި އިންޑިއާ ފާހަގަކުރެވިގެން މިދަނީ. ދެން މި މަސައްކަތްތަކަށް ހަމަ މި ބަލާލާއިރު ހަމަ އަޅުމެންގެ ކުރިއަށް ހުރި މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން މިކަމުގެ ތަފްސީލަށް ދާނަން އެހެން. މިވަގުތު ކޮޅު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ހިއްސާ ކޮށްލަނީ އިންޑިއާގެ ބޮޑުވަޒީރު މޯދީގެ މި ހަޔާތްޕުޅާ އަދި އެމަނިކުފާނުގެ ސިޔާސީ މަސައްކަތްޕުޅުގެ މައްޗަށް ތައްޔާރުކޮށްފަވާ ޚާއްޞަ ރިޕޯޓަކާ. އަޅުމެން ކުރިންވެސް ފާހަގަކޮށްލިހެން ތިބޭފުޅުންނާ ހަމައަށް މި ކަވަރޭޖްގެ ތެރެއިން ބޮޑުވަޒީރު މޯދީގެ މި ދަތުރުފުޅުގަ ކުރިއަށް ގެންދާ މުހިއްމު ރަސްމީ ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ ދެގައުމުގެ ގުޅުމާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ހަމަ މިހާ ހިސާބުން އެހެންނޫންތޯ ބޮޑުވަޒީރު މޯދީގެ ޕްރޮފައިލަކަށް އަޅުމެން ޖެހިލާނަން. އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ތިންވަނަ ދައުރަކަށް މަގާމްގެ ހުވާކުރެއްވީ މިދިޔަ 2026 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 9 ވަނަ ދުވަހު. މޯދީ ލީޑަރަކަށް ހުންނަވައިގެން ބާރަތިޔާ ޖަނަތާ ޕާޓީން އިންޑިއާގެ އާއްމު އިންތިހާބު ޖެހިޖެހިގެން ތިންވަނަ ފަހަރަށް ކާމިޔާބު ކުރެއްވުމާއެކު، އޭނާގެ ލީޑަޝިޕްގެ އާރުލުން މިވަނީ އިތުރުވެފަ. މިދިޔަ އަހަރު ބޭއްވި އާއްމު އިންތިހާބުގަ ވޯޓުލާން ނުކުތް މީހުންގެ އަދަދު އިތުރުވެފަ ވުމުން އެނގެނީ އިންޑިއާގެ އިންތިހާބުތަކަށް ރައްޔިތުން އިތުބާރު ކުރާކަން. އެހާ ގިނަ ބަޔަކު ވޯޓުލާން ނުކުމެގެން މޯދީގެ ބީޖޭޕީއަށް ލިބުނު ކާމިޔާބީން ދައްކައިދެނީ އެގައުމުގެ ރައްޔިތުން މޯދީއަށް ކުރާ އިތުބާރު. އެ އިތުބާރުގެ ފަހަތުގަ އޮތީ 2014 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް އިންޑިއާގެ ރައްޔިތުންނަށް ކޮށްދެއްވި އަގުހުރި ޚިދުމަތްތައް. އެންމެ ފަހު މަސައްކަތާ ޖެހެންދެން މަސައްކަތް ކުރިއަށްދާ ގޮތް ބަލާ ނިމުނުކަން ކަށަވަރު ކުރައްވަން ގެންގުޅުވި އަންތްޔޮދާޔާ ސިޔާސަތުގެ ކާމިޔާބީ އެންމެ ބޮޑަށް ފެންނަން އޮތީ ފަގީރުކަން ނައްތާލުމުގަ. އިންޑިއާގެ ތިންކް ޓޭންކް އެންއައިޓީއައި އާޔޮގްއިން ކުރި ސަރވޭއަކުން ދެއްކި ގޮތުގަ، އިންޑިއާއިން ފަގީރުކަން ނައްތާލުމުގެ ދުވެލި މޯދީގެ ވެރިކަމުގަ ވަނީ ރެކޯޑު މިންވަރަކަށް އަވަސްވެފަ. ހުރިހާ މިންގަނޑުތަކަކުން ވެސް ފަގީރުންގެ ގޮތުގަ ބަލާ ހާލަތުން މޯދީގެ ވެރިކަމުގަ 250 މިލިއަން މީހުން ސަލާމަތްވެފަވާ ކަމަށް އެ ސަރވޭއިން ދެއްކި. އެކަމުގެ އެއް ސަބަބަކީ ފަގީރުންނަށް ބޭސްފަރުވާ ކޮށްދޭން އޭނާ ތައާރަފް ކުރެއްވި ހެލްތް އިންޝުއަރެންސް ސްކީމް އާޔުޝްމާން ބާރަތް. އެ ސްކީމުން މިހާރު 500 މިލިއަން މީހުންނަށް ހިދުމަތް ލިބޭ. އެ އަދަދަށް މީހުން ބައިވެރިކޮށްފަވާތީ އެ ސްކީމް ވެފަވަނީ މުޅި ދުނިޔޭގަވެސް އެންމެ ގިނަ ބަޔަކު އެ ސްކީމެއްގަ ބައިވެރިވާ ހެލްތް އިންޝުއަރެންސް ސްކީމަށް. ފަގީރުކަން ނައްތާލެއްވުމަށް މޯދީ އެޅުއްވި އަނެއް ފިޔަވަޅަކީ ކައްކާ ގޭސް ނުލިބޭވަރުގެ ނިކަމެތީންނަށް ހިލޭ ގޭސް ފޯރުކޮށްދޭން ކުރިއަށް ގެންދިޔަ ދަ ޕްރަދާން މަންތްރީ އުޖުވާލާ ޔޮޖާނާ ޕްރޮގްރާމް. އެ ޕްރޮގްރާމްގަ 100 މިލިއަން ބަދިގެއަކީ ދުން ނާރުވާ ކައްކާ ބަދިގެތަކަކަށް ބަދަލުކޮށްލި. އިންޑިއާގެ މިނިވަންކަމަށް 70 އަހަރު ވީއިރުވެސް ކަރަންޓު ނުލިބޭ 18,000 އަވަށް އެގައުމުގަ އޮތް. އެ އަވަށްތަކަށް ކަރަންޓު ދޭން ފެއްޓެވީ މޯދީގެ ވެރިކަމުގަ. އެ ފިޔަވަޅުތައް އެޅުނީ މޯދީގެ ވެރިކަމުގަ އިޤްތިޞާދީ ގޮތުން އިންޑިއާ ހޯދަމުން އަންނަ ކުރިއެރުންތަކުގެ ސަބަބުން. މިދިޔަ 10 އަހަރުވެސް އެގައުމުގެ އިޤްތިޞާދީ ކުރިއެރުން ހުރީ ދުނިޔޭގެ އެވްރެޖަށްވުރެ މަތީގަ. ޖީޑީޕީ 3.7 ޓްރިލިއަންގަ ހުރިއިރު، ބޮލަކަށް ޖެހޭ ނިސްބަތް ހުރީ 2612 ޑޮލަރުގަ. އެ ގައުމަކީ މިހާރު ދުނިޔޭގެ ފަސްވަނައަށް އެންމެ ބޮޑު އިޤްތިޞާދު. ނަރެންދްރަ ދާމޯދަރްދާސް މޯދީގެ ޅަ އުމުރުގަ ދުވާލުގެ ގިނަ ވަގުތު ހޭދަކުރައްވަން ޖެހިވަޑައިގަތީ ގުޖްރާތް ސްޓޭޓްގެ ވަޑްނަގަރު ރޭލް ސްޓޭޝަންގަ. އެ ސްޓޭޝަނުން ދަތުރުކުރާ ފަސިންޖަރުންނަށް ސައި ވިއްކުމުގަ ބައްޕާފުޅަށް އެހީތެރިވެދެއްވުމުގަ. ނަމަވެސް މިއަދު އޭނާޔަކީ އިންޑިއާގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީ، ބާރަތިޔާ ޖަނަތާ ޕާޓީ، ބީޖޭޕީގެ އެންމެ އިސްވެރިޔާ. އަދި ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީގެ ބޮޑުވަޒީރު. މޯދީ އުފަންވެ ވަޑައިގަތީ 1950 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 17 ވަނަ ދުވަހު. އާއިލާޔަކީ ކުޑަ ވިޔަފާރިއެއް ހިންގާ ދަށް ފަންތީގެ ކާސްޓަކަށް ނިސްބަތްވާ އާއިލާއެއް. ނަމަވެސް މޯދީގެ އުމުރުން ވަރަށް ޅަ ދުވަސްވަރުން ފެށިގެން ސިޔާސީ މައިދާނަށް ޝައުގުވެރިކަން އުފެދުނު. އަދި އުމުރުން 8 އަހަރުން ފެށިގެން ރާޝްޓްރިޔާ ސުވަޔަކް ސޭވަކް ސަންގާއެކު މަސައްކަތްޕުޅު ކުރައްވަން ބޭނުންފުޅުވި. އިންޑިއާގެ ބިޔަ ބޮޑު އާބާދީއާ އަޅާބަލާއިރު، ގުޖްރާތްގަ ދިރިއުޅެނީ އެންމެ 5%. ނަމަވެސް މޯދީގެ ރޭވުންތެރިކަމާ ހިކްމަތްތެރިކަމާއެކު ގުޖްރާތަކީ އިންޑިއާގެ މައި އިޤްތިޞާދީ މަރުކަޒަށް ހެއްދެވި. އަދި ސިނާއީ އުފެއްދުންތެރިކަން އިތުރުކޮށް، އިންޑިއާގެ އިޤްތިޞާދުގެ ސިނާއީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތުން 16% ހިއްސާ ގުޖްރާތަށް ހޯދާދެއްވި. އޭރު ކަރަންޓުގެ ހިދުމަތް މެދުކެނޑުމެއްނެތި ފޯރުކޮށްދެމުންދިޔަ އަދި އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފާވާ މަގުތައް އޮތީ ގުޖްރާތްގަ. މޯދީގެ ހަޔާތްޕުޅުގެ މައްޗަށް ލިޔެފާވާ ބަޔޮގްރަފީގާ ލިޔުންތެރިޔާ ޝިރްޝޭދު މުކޯޕާދިޔާއީ ލިޔުއްވާފާވާ ގޮތުގާ މޯދީއަކީ ހިތްވަރުގަދަ ގިނަ ވަގުތު ބުރަކޮށް މަސައްކަތް ކުރެއްވުމުގާ ހޭދަކުރައްވާ ބޭފުޅެއް. އަދި ހިންގުންތެރި ގަބޫލްކުރައްވާ ސިޔާސީ ފިކުރު ކުރިއަރުވަން ހިދުމަތްކުރުމުގާ ދެމިހުންނެވުމުގެ އަޒުމުގާ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އިންޑިއާގާ ދާދިފަހުން ބޭއްވި އާއްމު އިންތިހާބުގާ ބީޖޭޕީއަށް އޮތް ތާއީދު ފަނޑުވެފާވާކަން ހާމަވެގެން ދިޔަ ނަމަވެސް، ބީޖޭޕީގެ ނޭޝަނަލް ޑިމޮކްރެޓިކް އެލަޔަންސް ކޯލިޝަނުން ވަނީ އިންތިހާބުގާ ކުރި ހޯދާފަ. އަދި އެ ކޯލިޝަންގެ ބޮޑު އަޣުލަބިއްޔަތަކުން މޯދީގެ ވެރިކަން ބަލައިގަނެ، އިތުރު ދައުރެއްގާ ބޮޑުވަޒީރުކަމުގެ މަގާމްގާ ދެމިހުންނެވުމުގެ ފުރުސަތު މޯދީއަށް އެރުވި. 2001 ވަނަ އަހަރު ސިޔާސީ މައިދާނުގާ ރަސްމީކޮށް ފިޔަޖައްސަވަން ފެއްޓެވި މޯދީގެ އުމުރުފުޅުން މިހާރު 73. މިއަދު އޭނާޔަކީ އިންޑިއާގެ އެންމެ ބޮޑު އަދި ބާރުގަދަ ޕާޓީގެ އެންމެ މަތީ ވެރިޔާ. އިންޑިއާގެ ކުރީގެ ބޮޑުވަޒީރު އަދި ބާނީއެއްގެ ގޮތުގާ ބެލެވޭ ޖަވާހަރްލާލް ނެހްރޫއަށްފަހު ތިންވަނަ ދައުރެއްގާ ބޮޑުވަޒީރުކަމުގެ މަގާމަށް އިންތިހާބުވެ ވަޑައިގެންނެވި ފުރަތަމަ ލީޑަރަކީ މޯދީ. އަދި އަޅުމެން މި ގެނެސްދިނީ މިއަދު ދިވެހިރާއްޖެއަށް ފުރަމާނަ ދަތުރުފުޅެއް ކުރެއްވުމަށް ހަމަޖެހިފަވާ އަޅުމެންގެ އަވަށްޓެރި އިންޑިއާގެ މިހާރުގެ ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީގެ ހަޔާތްޕުޅާ ގުޅޭ ގޮތުން އަޅުމެންގެ ނިއުސް ޓީމުން ތައްޔާރުކޮށްފަވާ ރިޕޯޓެއް. މި ރިޕޯޓަށް ބަލާލާއިރު ހަމަ މި އެމަނިކުފާނުގެ ސިޔާސީ ހަޔާތާ، މި އެމަނިކުފާނުގެ މި ޅަ ދުވަސްވަރާ އަދި ހަމައެހެންމެ މިހާރު މި ކުރައްވަމުން ގެންދަ ބޮޑުވަޒީރުކަމުގެ މަގާމުގަ ހުންނަވައިގެން މި ތިންވަނަ ދައުރު މިހާރު އަދާ ކުރައްވަމުން ގެންދަވާއިރު ހޯދާފަވާ ކުރިއެރުންތަކާ އިންޑިއާގެ ކުރިއެރުމަށް ކުރައްވާފަވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން އަދި އެމަނިކުފާނަށް މި އިންޑިއާގެ ރައްޔިތުން ކުރައްވާ ތާއީދާ ގުޅޭގޮތުން މި ރިޕޯޓުން އަޅުމެންނަށް މުހިއްމު މައުލޫމާތުތަކެއް އެނގިގެން މިދިޔައީ. ދެން މި އަޅުމެންނަށް މި ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން މިފަދަ މި އިތުރު ހަމަ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ދެން އަޅުމެން މިހާރުވެސް މި އިންތިޒާރު ކުރަމުން މިދަނީ ހަމަ މި ދަތުރުފުޅުގަ ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީ ދިވެހިރާއްޖެއަށް ވަޑައިގަންނަވާ ވަގުތުކޮޅަށް. ދެން މި ދަތުރުފުޅަށް ބަލާލާއިރު އަޅުމެން ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް މި ދަތުރުފުޅުގެ މުހިއްމު ބައިތައް ހަމަ މިއަދު މެންދުރު ފަހުގަވެސް އޮތްކަން ރިލްވާން ކުރިންވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެހެންމެ މި ދަތުރުފުޅުގެ މުހިއްމު ބައިތަކުގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަކޮށްލަން ދެގައުމުގެ ދެމެދުގަ މި ބޭއްވޭ މި މުހިއްމު މަޝްވަރާތައް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީ ބައްދަލުކުރައްވާ މި ބާއްވާ މުހިއްމު މަޝްވަރާތައް އަދި ހަމައެހެންމެ މި މަޝްވަރާތަކުގެ ތެރޭގަ ދެގައުމުގެ ގުޅުން ބަދަހި ކުރުމާ ގުޅޭ މަޝްވަރާތަކާ އަދި ހަމައެހެންމެ ސަރަހައްދީ އެކިއެކި މައްސަލަތަކާ މި ގުޅޭ ގޮތުން ވެސް މުހިއްމު މަޝްވަރާތަކެއް ކުރުމަށް ހަމަޖެހިފަވާކަން އަޅުމެންނަށް މި އެނގިގެން ގޮސްފަ މިވަނީ. ދެން މި މަޝްވަރާތަކުގެ އިތުރަށް ހަމަ އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ އިންޑިއާ ސަރުކާރުގެ އެހީގަ ރާއްޖޭގަ ކުރިއަށް ގެންދެވިފަ ހުރި ބައެއް އުމްރާނީ ތަރައްގީއާ ގުޅުންހުރި މަޝްރޫއުތައް އިފްތިތާޙު ކުރުމަށް އެބަ ހަމަޖެހިފަވޭ. އަދި މީގެ އިތުރަށް ހަމަ ދެގައުމުގެ ދެމެދު އެކި ދާއިރާތަކުން އެއްބާރުލުމާ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ ގުޅޭ ފަހުމްނާމާތައް ދެގައުމުގެ ދެމެދު ބަދަލުކުރުމަށް ހަމަޖެހިފަވާއިރު، މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މިއަދާ މާދަމާ ހަމަ މި ދަތުރުފުޅާ ގުޅުންހުރި މައުލޫމާތުތައް އެހެންނޫންތޯ މި ދަތުރުފުޅު ކުރިއަށް ދާވަރަކުން ހަމަ ހިއްސާ ކުރަމުން ދާނަން. އަދި އެއާއެކީގަ އަޅުމެން މިވަގުތު މިހާރު ހަމަ ނިޝާން ފާހަގަކުރަން އިންތިޒާރު ކުރަމުން މިދަނީ އިންޑިއާގެ ބޮޑުވަޒީރު މޯދީ ވަޑައިގެންނެވުމުން ވިލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަމުންދާ ތައްޔާރީތަކާ މި ކަންކަމާ ގުޅުންހުރި އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ މިވަގުތު ހަމަ ސްޓޫޑިއޯއިން ލައިވް މަންޒަރުތައް މި ހިއްސާ ކުރަމުން ދަނީ. ޓީވީ ސްކްރީނުން ތިބޭފުޅުންނަށް މިވަގުތު ތި ފެނިވަޑައިގަންނަވަނީ އެއާޕޯޓްގެ ރަންވޭ މި ހިމެނޭ ސަރަހައްދު. އެހެންނޫންތޯ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ބޮޑަށް ހަމަ ޒީނަތްތެރި ކުރެވި ތައްޔާރު ކުރެވިފަވާކަން އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުންދާ އަޅުމެންގެ ނިއުސް ޓީމްގެ މެމްބަރު މުއާޒް ފާހަގަކުރި ފަދައިން މި ރަތްދޫލައިގެ ހޫނު މަރުޙަބާއެއް އެމަނިކުފާނަށް ދެންނެވުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި އެއާއެކީގަ ހަމަ ބޭރުގެ އިއްޒަތްތެރިން ވަޑައިގެންނެވުމުން އެހެންޏާސް ހަމަ މީގެ ކުރީގެ މި ކަންކަމަށް ބަލާލާއިރުވެސް ހަމަ ޚާއްޞަ އިންތިޒާމްތަކެއްގެ ތެރެއިން މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެއާޕޯޓް ސަރަހައްދުގަވެސް ޚާއްޞަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާ. އަދި އެއާއެކީގަ ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުމުގެ އިޙްތިފާލްތައް އެހެންނޫންތޯ ހަމަ ވަކި ޙަފްލާއެއްގެ ގޮތުގަ މާލޭ ޖުމްހޫރީ މައިދާން މި ހިމެނޭ ސަރަހައްދުގަ މީގެ ކުރީގެ މިފަދަ ސްޓޭޓް ވިޒިޓްތަކުގަވެސް އަޅުމެންނަށް ހަމަ ފެނިފަވޭ މިފަދަ މަންޒަރުތައް. އެހެންމަ މި ފަހަރުގެ މި ދަތުރުފުޅުގައި ހަމަ އެ އުސޫލުން ޚާއްޞަ ހަރަކާތްތަކެއް ހަމަ ކުރިއަށް ގެންދެވުމަށް ހަމަޖެހިފަވާއިރު، މިވަގުތު އެއާޕޯޓް ސަރަހައްދުގަ ހަމަ އަޅުމެންނަށް ސަލާމަތީ ބާރުތަކުން ހަރަކާތްތެރިވާ މަންޒަރު ފެނިގެން މިދަނީ. އަދި އެއާއެކީގަ އެމަނިކުފާނަށް އޮނަ ގާޑް އެރުވުމަށްޓަކާ އެ ސަރަހައްދު ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރު ކުރެވިފަވާތަން، ރަތްދޫލާގެ ހޫނު މަރުޙަބާއެއް ކިޔުމަށްޓަކާ ހަމަ ތައްޔާރު ކުރެވިފަވާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. އަދި މީގެ އިތުރަށް ހަމަ ދެގައުމުގެ ދިދައިން އެއާޕޯޓް ސަރަހައްދު ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަވާކަން މުއައްޒަސް ވަނީ ފާހަގަ ކުރައްވާފަ. އެއާޕޯޓްގެ އޭޕްރަން ނުވަތަ ރަންވޭ މި ހިމެނޭ ސަރަހައްދުން މަރުޙަބާ ދެންނެވުމުގެ ކަންކަމަށް ފަހު ހަމަ މި ރަސްމީ މި އެއާޕޯޓްގަ މި ހުންނަ ފާލަން ހިމެނޭ ސަރަހައްދުގަ އެހެންނޫންތޯ ޚާއްޞަ ހަރަކާތްތަކެއް ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި އޭގެ އިތުރުން ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން އިންޑިއާގެ ބޮޑުވަޒީރަށް ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުން މިއަދު މެންދުރު ފަހު ޖުމްހޫރީ މައިދާނުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ މަންޒަރުތައްވެސް ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ކުރިއަށް ހުރި ގަޑިތަކުގަ ހިއްސާކުރަމުން ދާނަން. ދެން ނިޝާން ވެސް ހަމަ ވަރަށް ބޮޑަށް ތަފްސީލް ކޮށްދީފި ދެ ގައުމުގެ ގުޅުމުގެ ވާހަކަ. އެހެންނޫންތޯ މިފަދަ ދަތުރެއްގަ ހަމަ ޚާއްޞަކޮށް ދެ ގައުމުގެ ގުޅުމާ ތާރީހީ ގޮތުން ދެ ގައުމުގެ ދެމެދު މި ފާހަގަކުރެވޭ ކަންކަމުގެ ވާހަކަ ދެއްކުން ވަރަށް މުހިއްމު. އަދި އެއާއެކީގަ ޚާއްޞަކޮށް މި އަހަރަކީ ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭ އަހަރު ކަމަށް ވެފަ، އަދި އިންޑިއާއާ ރާއްޖޭގެ ޚާރިޖީ ގުޅުމަށް ވެސް ހަމަ 60 އަހަރު ފުރޭ އަހަރު ކަމަށް ވާތީ އެކީގަ އަޅުން ކުރިން ވެސް ފާހަގަކޮށްލިހެން ވަރަށް މުނާސަބު ދަނޑިވަޅެއްގަ އިންޑިއާގެ ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅު މި އަޅުމެންނަށް ހަމަޖެހިގެން ދިޔަ ތަން ފެނިގެން މި ދަނީ. ދެން އިންޑިއާގެ ބޮޑުވަޒީރުގެ މި ފުރަމާނަ ދަތުރުފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް އެމަނިކުފާނު ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމަށް ވަޑައިގެން އިންޑިއާއިން އެންމެ ފުރަތަމަ ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅުގެ ތެރެއިން އެއީ މިދިޔަ އަހަރުގެ މި ތެރޭގަ އެހެންނޫންތޯ އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭގަ މިވަނީ އިންޑިއާގެ ބޮޑުވަޒީރު މޯދީއާ ބައްދަލުކުރައްވާ މިއަހަރަކީ ޚާއްޞަކޮށް ދެ ގައުމުގެ ގުޅުމަށް 60 އަހަރު ފުރޭ އަހަރު ކަމަށް ވާތީ އެކީގަ މިއަހަރުގެ ތެރޭގަ ރާއްޖެއަށް ރަސްމީ ދަތުރުފުޅެއް ކުރެއްވުމަށް ނުވަތަ ފުރަމާނަ ދަތުރުފުޅެއް ކުރެއްވުމަށްޓަކާ ދަޢުވަތު އަރުވާފަ. އެމަނިކުފާނުގެ އެ ދަޢުވަތު ގަބޫލުފުޅު ކުރައްވާ އެހެންނޫންތޯ މިއަދު އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެ މި ވަޑައިގެންނެވުނީ ދެ ދުވަހުގެ ދަތުރުފުޅެއްގަ. އޭގެ ކުރިން އެމަނިކުފާނު ރާއްޖެ ވަޑައިގަތުމުގެ ކުރިން އިނގިރޭސި ވިލާތަށް ވެސް ދެ ދުވަހުގެ ދަތުރުފުޅެއް ކުރެއްވުމަށް ފަހު ރާއްޖެ މި ވަޑައިގެންނެވުނީ. އިނގިރޭސި ވިލާތަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވުނު އެ ގައުމާ އިންޑިއާއާ ދެމެދު ގުޅުން ބަދަހިކުރުމާ ގުޅޭ މުހިއްމު މަޝްވަރާތަކަކާ އެކި ދާއިރާތަކުން އެއްބާރުލުން ދިނުމާ ގުޅޭ މުހިއްމު އެއްބަސްވުންތަކެއްގަ ސޮއިކުރެވިގެން ދިޔަ. އަދި ރާއްޖެއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހާއްސަކޮށް ނިޝާން ކުރިން ފާހަގަކުރި ފަދައިން ދެ ގައުމުގެ ދެމެދު އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމުގެ އިތުރަށް ސަރަހައްދީ މަސްލަހަތުތަކާ ގުޅުންހުރި ހަމަ މުހިއްމު މަޝްވަރާތަކެއް ކުރެވިގެން ދާނެ. އަދި ބައިނަލްއަގްވާމީ މައިދާނުގަ އެހެންނޫންތޯ ދެ ގައުމުގެ މި މަސްލަހަތު ހިމެނޭ މުހިއްމު ކަންކަމާ ގުޅޭ މުހިއްމު މަޝްވަރާތަކެއް މަތީ ފަންތީގަ ހަމަ ދެ ގައުމުގެ ދެމެދު ކުރެވިގެން ދާއިރު، މީގެ ތެރެއިން ހަމަ އަޅުމެންނަށް މި ގަބޫލު ކުރެވިގެން ދަނީ އަނެއްކާވެސް ހަމަ ރާއްޖެއާ އިންޑިއާގެ ގުޅުން އިތުރު ހަރުފަތަކަށް އެހެންނޫންތޯ ސިޔާސީ ގޮތުން އަދި ވިޔަފާރިއާ އިޤްތިޞާދީ އެކި ދާއިރާތަކުން ބެލިކަމުގަ ވީނަމަވެސް ހަމަ އިތުރު ހަރުފަތަކަށް މި ދަތުރުފުޅުގެ ސަބަބުން ހަމަ މި ގުޅުން އިތުރަށް ކުރިއަށް ދާނެ ކަމަށް. ދެން ރިލްވާން ފާހަގަކޮށްލި ގޮތަށް ހަމަ މި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީގެ މި ދަތުރުފުޅާ ގުޅޭ ހަމަ ތަފާތު މައުލޫމާތުތަކާ އަދި ހަމަ އެހެންމެ މި ދަތުރުފުޅުގެ ހަރަކާތްތައް އަޅުމެން މިއަދުގެ އެކި އެކި ގަޑިތަކުގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭ، މި ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދޭނަން. ދެން ހަމަ މިފަދަ މުނާސަބަތެއްގަ ހަމަ އަޅުމެންނަށް ދެގައުމުގެ ގުޅުމުގެ ވާހަކަ އެންމެ ބޮޑަށް މި ދެކެވިގެން ދަނީ. ދެން ދެގައުމުގެ ގުޅުމަށް ބަލާލާއިރު ހަމަ ޒަމާންވީ ގުޅުންތަކެއް ދިވެހިރާއްޖެއާ އިންޑިއާ ދެމެދު މި ގާއިމްވެފަ ވަނީ. މި ގުޅުމުގެ ތެރެއިން ހަމަ މި ދެގައުމަށް ވެސް ފައިދާވާ މުހިއްމު ކަންތައްތަކެއް ހަމަ މިދިޔަ އަހަރުތައް ވޭތުވެގެން މިދިޔަ އަހަރުތަކުގެ ތެރޭގަ ކުރެވިފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ހަމަ އެހެންމެ މި ކުރިން މުއާޒް ފާހަގަކޮށްލި ގޮތަށް ވެސް މި އަޅުމެން މި ދެގައުމުގެ އެންމެ އިސްވެރިން އެއްގައުމު އަނެއް ގައުމަށް ހަމަ މި ތާރީޚީ މުހިއްމު ދަތުރުފުޅުތަކެއް މި ވޭތުވެގެން ދިޔަ އަހަރުތަކުގެ ތެރޭގަ ކުރައްވާފަ ވަނީ. އަދި ހަމަ އެހެންމެ މި ރާއްޖެ، އިންޑިއާގެ މި ސަރުކާރުގެ އެހީގަ މި ތަފާތު އެހީތަކުގަ ހަމަ ރާއްޖޭގަ މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންގޮސްފަވާކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ގުޅުމުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ވަރަށް ބޮޑަށް މުއާޒް ވެސް ފާހަގަކޮށްލި ގޮތަށް ދިފާއީ ދާއިރާއިން ގާއިމް ކުރެވިފަވާ ގުޅުން ވެސް ފާހަގަކޮށްލެވޭ. ދެން ދިފާއީ ދާއިރާއިން މި ގުޅުން ގާއިމް ކުރެވިފަވާއިރު، އިންޑިއާއިން ރާއްޖެއަށް އެހީތެރިކަން ބޭނުންވި ދަނޑިވަޅުތަކުގަ ފޯރުކޮށްދިން އެހީތަކުގެ ތެރެއިން ވެސް އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ، އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެންދޭ. 1987 ވަނަ އަހަރު ދިވެހިރާއްޖެއަށް މި ކުރިމަތިވި، ވެރިރަށް މާލެއަށް ކުރިމަތިވި އުދުވާނީ ހަމަލާގަ، މި އެ ހަމަލާއިން ދިވެހިން ސަލާމަތް ކުރުމަށްޓަކާ އިންޑިއާއިން މި ރާއްޖެއިން އެދުނު ގޮތަށް ފޯރުކޮށްދިން އެހީތައް އަދި އެނޫން ވެސް މުހިއްމު އެހީތަކެއް ފާހަގަކުރެވޭ. އަޅުމެން މިހާ ހިސާބުން އެހެން ރިލްވާން އާދެ، މި ދަތުރުފުޅުގެ މިހާރުގެ އަޅުމެންނަށް މި ފެންނަ މަންޒަރުތަކަށް ބަލާލާއިރު، އިންޑިއާގެ ބޮޑުވަޒީރު ދަތުރުފުޅު ކުރައްވާ ފްލައިޓް މިހާރު މިވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާފަ. އެހެންކަމަށް ވުމާއެކީގަ އެއާޕޯޓް ސަރަހައްދުން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު އެމަނިކުފާނު ދަތުރުފުޅު ކުރެއްވި ފްލައިޓް މިހާރު މިވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ޖައްސާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅަކީ ބޮޑުވަޒީރަށް މަރްޙަބާ ވިދާޅުވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި ސަރަޙައްދު މިހާރު މިވަނީ ބޮޑުވަޒީރަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރުވެފަ. އަދި ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅަކީ ވަރަށް ތާރީޚީ ދަތުރުފުޅެއް. އަދި ރާއްޖެއާ އިންޑިއާއާ ދެގައުމުގެ ދެމެދު އޮތް ގާތް އަޚުވަންތަ ގުޅުން މި ދަތުރުފުޅުން އެބަ ރަމްޒުކޮށްދޭ. އަދި ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅަކީ ރާއްޖެއާ ދެގައުމުގެ ގުޅުމުގެ ތެރެއިން ހަމަ މުހިއްމު ދަތުރުފުޅަކަށް ވެގެން އެބަދޭ. އަދި ދެގައުމުގެ ދެމެދުގަ ރަސްމީ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާނެ. ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅު މި ދިމާވަނީ ވަރަށް ތާރީޚީ ދަނޑިވަޅަކަށް. އަދި ރާއްޖެއާ އިންޑިއާގެ ގުޅުމަށް 60 އަހަރު ފުރޭ މުނާސަބާވެސް ފާހަގަކުރެވޭ އަހަރަކީ މި އަހަރު. އެހެންކަމުން ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅު މި ވެގެން މިދަނީ ދެގައުމުގެ ދެމެދުގަ 60 އަހަރުވީ ސިޔާސީ ގުޅުމުގެ ތެރެއިން ވަރަށް ތާރީޚީ މުހިއްމު ދަތުރުފުޅަކަށް. އަދި އިންޑިއާ ރާއްޖޭގެ ޒަމާންވީ މި ގުޅުމަކީ ދެގައުމުގެ ދެމެދުގަވާ، ރައްޔިތުންގެ ދެމެދުގަވާ ގުޅުންތަކުގެ އިތުރުން ދޭދޭ އެކިއެކި ދާއިރާތަކުން ވެސް ވަރަށް ގާތް ގުޅުންތަކެއް ބަދަހިވެފައިވާ ދެ ގައުމު. އަދި ރާއްޖެ އިންޑިއާ ކަނޑުގަ އޮންނައިރުގަ ދެގައުމުގެ ދެމެދުގަ މި ކަނޑުގެ މަސްލަހަތު ބެލެހެއްޓުމާ އަދި ދެގައުމުގެ ދެމެދުގަ ކުރެވޭ އެކިއެކި މުއާމަލާތްތަކުގަ ވެސް ދެގައުމުން މި ފެންނަނީ އެއްގައުމު އަނެއް ގައުމަކަށް އިޙްތިރާމް ކުރުމާ، އެއްގައުމު އަނެއް ގައުމަކަށް ބާއްވާ އިތުބާރާ ޔަގީންކަން. އަދި އެހެންކަމުން މި ދަތުރުފުޅު ވެގެން މިދަނީ ވަރަށް މުހިއްމު އަދި ތާރީޚީ ދަތުރުފުޅަކަށް. އަދި އަޅުގަނޑު ކުރިން އިޝާރާތްކޮށްފައިވާ ފަދައިން ބޮޑުވަޒީރު ވެސް ރާއްޖެ މީގެ ކުރިން ދަތުރުފުޅުތަކެއް ކުރައްވާފައި އެބަވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް އިންޑިއާއަށް ދަތުރުފުޅުތަކެއް ކުރެއްވި. އަދި މިގޮތުން މި ދަތުރުފުޅުތަކަށް ބަލާލާއިރުގަ 2019 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 8 ވަނަ ދުވަހު ބޮޑުވަޒީރު ރާއްޖެ ދަތުރުފުޅެއް ކުރެއްވި. އަދި 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު ވެސް ރާއްޖެ ދަތުރުފުޅެއް ކުރައްވާފައިވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅުތަކަށް ބަލާލާއިރުގަ 2024 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 9 ވަނަ ދުވަހު އިންޑިއާގެ ބޮޑުވަޒީރުކަމުގެ އާ ދައުރުގެ ހުވާކުރެއްވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް ދަތުރުފުޅެއް ކުރެއްވި. އަދި 2024 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހު އިންޑިއާގެ ރައީސްގެ ދައުވަތަކަށް ފުރަމާނަ ދަތުރުފުޅެއް ކުރައްވާފައިވޭ. އަދި ކޮންމެއަކަސް ކުރިން އިޝާރާތް ކުރި ގޮތަށް 1965 ވަނަ އަހަރުން ފެށިގެން ރާއްޖޭގެ އެންމެ ގާތް އަޚުވަންތަ ގައުމަކީ ހަމަ ގައިމުވެސް އިންޑިއާ. ވަރަށް ގާތް ގުޅުމެއް ވަނީ އުފެދިފަ. މި އަހަރު 60 އަހަރު ވެގެން ދާއިރުގަ އިންޑިއާއަކީ ބައިނަލްއަގްވާމީ މައިދާނުގަ ދިވެހިރާއްޖެއާ، ހާއްސަގޮތެއްގަ މި ދިވެހިންނާ އެންމެ ބޮޑަށް ގުޅިފައިވާ އެއް ގައުމުވެސް މެ. ދެގައުމުގެ ދެމެދުގަ ޚާރިޖީ ގުޅުންތައް ބަދަހިވެގެން ގޮސްފަވާއިރުގަ މިހާރުވެސް އިންޑިއާއަކީ ތަފާތު އެކި ގޮތްގޮތުން ރާއްޖޭގެ ތަރައްގީގަ ވަރަށް މުހިއްމު ބައިވެރިއެއްވެސް މެ. ރާއްޖެ ދިމާވާ ކޮންމެ ކަމެއްގަ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އިންޑިއާއިން އަބަދުވެސް މި އޮންނަނީ ތައްޔާރަށް. އެކަން އަޅުގަނޑުމެންނަށް ތާރީޚަށް ބަލާލާއިރުގަ ވެސް އެނގި ހާމަވެގެން އެބަ ދޭ. ދިވެހިންނާ އިންޑިއާ މީހުންނާ ދެމެދު ނުވަތަ އިންޑިއާއާ ދެމެދު އެތައް ގަރުނުން ސުރެން އޮތް ވަރުގަދަ ގުޅުމަކީ އެތައް ކަމަކަށް އިނގޭތޯ ހަމަ މޫލާފަ އޮތް ވަރަށް ބަދަހި ގުޅުމެއް. ނަސްލީ ގޮތުން، ބަހަވީ ގޮތުން، ސަގާފީ ގޮތުން އަދި ސިޔާސީ ގުޅުން މި އޮއެވަރުތަކަށް ވެސް ނުގުޑާ ވަރަށް ގާތް ގުޅުމެއް ދެގައުމުގެ ދެމެދުގަ މި އޮންނަނީ. ހަމަ މިއާ އެކީގަ ސިޔާސީ މަސްރަހަށް އަންނަ ބަދަލުތަކަށް ވެސް އަސަރު ނުކުރާ ފަދަ ބަދަހި ގުޅުމެކޭ ވެސް ހަމަ ދެންނެވިދާނެ. ޖިއޮގްރަފީ ގޮތުން ވެސް ހަމަ އަވަށްޓެރިކަމަކީ ބަދަލު ކުރެވޭނެ ކަމެއް ނޫން. އެހާވެސް ގާތް ގުޅުމެއް މި އޮންނަނީ. ދެގައުމުގެ ދެމެދުގެ މި އޮތް ގުޅުންތަކަށް ބަލާލާއިރުގަ އިޤްތިޞާދުގަ ވަރަށް މުހިއްމު ބައިވެރިއެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެން އިންޑިއާއާ އޮތް ގުޅުން ވަޒަން ކޮށްލާ ކަމުގަ ވަނީ ނަމަ، އެކި އަހަރުތަކަށް މި ގުޅުން އެބަ ދެމިގެން ގޮސް އެބަހުރި. އަދި އަޅުގަނޑުމެންނަށް އެންމެ ފަހުގެ އަޅުގަނޑުމެން ފެނުނު ކޯވިޑްގެ އާލަމީ ވަބާގެ ފަހުން ހަމަ ފަތުރުވެރިކަން އަލުން ހިނގައިގެން އިރުގަވެސް ހަމަ އިންޑިއާ އޮތީ ރާއްޖޭގެ އެއްވަނަ މާކެޓުގެ ގޮތުގަ. ކޯވިޑަށްފަހު ގިނަ ގައުމުތަކުގެ ފަތުރުވެރިން ދަތުރުތައް އާއްމުކޮށް ނުފަށާ އޮތް ދުވަސްވަރު ވެސް ރާއްޖެއަށް އެންމެ ބޮޑަށް ގުޅުންތައް ބަދަހިވެ، އަދި އެ ދަތުރުތައް ކުރަމުންދިޔަ އެއް ގައުމަކީ ހަމަ ގައިމުވެސް އިންޑިއާ. ހަމަ މީގެ އިތުރުން، 2011 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް އައިރުގަ އިމްޕޯޓް ކުރި މުދަލާ ނުވަތަ ވިޔަފާރީގެ މުއާމަލާތްތަކަށް ބަލާލާއިރުގަ ވެސް، އެ ދެގައުމުގެ ދެމެދުގަ މި ގުޅުންތައް ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ގޮސް އެބަހުރި. ސިއްހީ ދާއިރާ ބެލިކަމުގަ ވީނަމަވެސް އިންޑިއާއަކީ ރާއްޖޭގެ ދެމެދު އޮތް މި ދާއިރާއިން ވެސް ހަމަ ދެމިއޮތް ވަރަށް ޚާއްޞަ ގުޅުންތަކެއް ބާއްވަމުން އަންނަ ގައުމެއް. އެހެންކަމުން މިދެންނެވި ގޮތަށް އެކި ދާއިރާތަކުން އިންޑިއާއިން އެހީތެރިކަން ފޯރުކޮށްދީފައި އޮތް އޮތުމަކީ ވެސް އަޅުގަނޑުމެންނަށް ދެ ގައުމުގެ ގުޅުން ވަޒަން ކޮށްލެވޭނެ ކަމެއް. އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ ކުރައްވާ މި ދަތުރުފުޅުގެ މަނިކުފާނު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާ ފްލައިޓް މިހާރު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް މިވަނީ ޖައްސާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބޮޑުވަޒީރު ފްލައިޓުން ފައިބާ ވަޑައިގަންނަވާނެ. އަދި ބޮޑުވަޒީރުގެ ދައުރަށް ބަލާލާއިރުގަ އެމަނިކުފާނު ތިންވަނަ ދައުރެއްގެ މަގާމު ހުވާ ކުރައްވާފަ މިވަނީ މިދިޔަ އަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ. އަދި އެމަނިކުފާނަކީ ސަރަހައްދީ ގޮތުން ވެސް ވަރަށް ނުފޫޒުގަދަ ލީޑަރެއް. އަދި ދުނިޔޭގެ ސިޔާސީ ލީޑަރުންނަށް ބެލިކަމުގަ ވީނަމަވެސް އެމަނިކުފާނަކީ ހަމަ ވަރަށް ނުފޫޒުގަދަ އެހާމެ ޕޮޕިއުލާ ނުވަތަ މަގުބޫލު ލީޑަރެއްގެ ގޮތުގަ ފެންނަ ބޭފުޅެއް. އިންޑިއާ މިހާރު މިދެކޭ ކުރިއެރުމާ އިޤްތިޞާދީ ކުރިއެރުންތަކުގަ ވެސް ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ ދައުރު ހަމަ އެ ގައުމު ހަމަ ފާހަގަކުރަމުން ގެންދޭ. އަދި ރާއްޖެއާ އިންޑިއާގެ ގުޅުމަށް ބަލާލާއިރުގަ، ރާއްޖެ އިންޑިއާ މުހިއްމުވާ ދާއިރާތަކުގެ ތެރެއިން ނުވަތަ ގުޅުން ބަދަހިވެފައިވާ ދާއިރާތަކަށް ބަލާލާއިރު ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް ދިފާއީ ދާއިރާއެއް ވެސް ފާހަގަކުރެވޭ. އެކަމުގެ އެއްގައުމުން އަނެއްގައުމަށް ބަރޯސާވާން ޖެހޭ މިންވަރު ވަރަށް ބޮޑަށް ފެނޭ. އިންޑިއާއަށް އެގައުމުގެ ރައްކާތެރިކަން ފުރިހަމަ ކަށަވަރު މި ކުރެވެނީ ރާއްޖޭގެ ރައްކާތެރިކަމާ އެކުގަ. ހަމަ އެފަދައިން ރާއްޖެއަށް ވެސް ރައްކާތެރިކަން ކަށަވަރު މިވަނީ އަވަށްޓެރި އިންޑިއާގެ މަދަދުގާރުގެ އިންޑިއާގެ އެހީތެރިކަމާ އެކީގަ. އަދި އިންޑިއާއިން ރާއްޖެއަށް ވެދީފައިވާ މި ދާއިރާގެ އެހީތަކަށް ބަލާލާއިރުގަ، 1988 ވަނަ އަހަރު ރާއްޖެއަށް ދިން އުދުވާނީ ހަމަލާ ނާކާމިޔާބު ކޮށްލުމުގަ އިންޑިއާއިން އެޅި އަވަސް ފިޔަވަޅަކީ ވެސް މިކަމުގެ އަލިގަދަ ހެއްކެއް ގޮތުގައި އެބަ ފުދޭ. އެދުވަހުގެ ހާލަތު އޮތް ގޮތުން އިންޑިއާއިން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިން އެހީތެރިކަމަކީ ވަރަށް މުހިއްމު އެހީތެރިކަމެއް. ދެގައުމުގެ އަސްކަރީ ގުޅުންތަކަށް ބަލާލާއިރުގަ ފާއިތުވެގެން ދިޔަ ދިހަވަރަކަށް އަހަރުގެ ތެރޭގަ އިންޑިއާއިން ދިވެހި ސިފައިންގެ ތަމްރީނުތަކުގަ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފައިވޭ. އެތައް ސަތޭކަ ފުރުސަތުތަކެއް ރާއްޖެއަށް ފަހިކޮށްދީފައިވޭ. މީގެ އިތުރުން އިންޑިއާއިން ރާއްޖޭގަ ފޯރުކޮށްދޭ އެހީތަކުގެ ތެރެއިން މި ދާއިރާއިން ރާޑަރ ސިސްޓަމްތަކާ މީހުން ހޯދާ ސަލާމަތްކުރުމުގަ އިންސާނީ މަސައްކަތްތަކުގަ ވެސް ހަމަ ވަރަށް މުހިއްމު އެހީތެރިކަމެއް ފޯރުކޮށްދީފަ ވާ ގައުމެއް އިންޑިއާއަކީ. ރާއްޖޭގަ ހިނގާ ކުދިކުދި ސީދާ ގޮތެއްގަ ހަމަ ރައްޔިތުންނަށް މަންފާ ކުރާ މަޝްރޫއުތަކަށް ބަލާ ކަމުގަ ވީނަމަވެސް އަދި އެއީ ވެސް ހަމަ ވަރަށް މުހިއްމު ދާއިރާއެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ އިންޑިއާއިން އެހީތެރިކަން ފޯރުކޮށްދޭ. އެންމެ ހަމައެއާއެކީގަ ކުދިކުދި މަޝްރޫއުތަކުގެ އިތުރުން އެންމެ ބޮޑެތި މަޝްރޫއުތަކާ ހަމަޔަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީނަމަވެސް، ރާއްޖޭގެ މި ހިނގާ ތަރައްގީގެ ބޮޑެތި ބިޔަ މަޝްރޫއުތަކުގަ އިންޑިއާގެ އެހީތެރިކަމާ އެއްބާރުލުން ރާއްޖެ ލިބެމުން އެދޭ. މިގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރުގަ ގުޅީފަޅު ވިލިމާލެއާ މި ގުޅާލާ ބްރިޖް މަޝްރޫއާ މާލެ ގުޅާލުމަށް އަޅަމުން މި ބްރިޖް މަޝްރޫއާ އަދި މީގެ އިތުރުން ހަނިމާދޫ ބައިނަލްއަގުވާމީ އެއާޕޯޓު ތަރައްގީ ކުރުމުގެ މަޝްރޫއަކީ ވެސް މިކަމުގެ މިސާލަށް ހަމަ ފުދޭ މަޝްރޫއުތައް. އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެ ކުރައްވާ މި ދަތުރުފުޅު ޚާއްޞަވާނީ ހަމަ މިދެންނެވި ގޮތަށް މިފަދަ ގުޅުންތައް ދެގައުމުގެ ދެމެދުގަ އޮތުމުގެ ސަބަބުން، ގާތް ގުޅުމެއް އޮތުމުގެ ސަބަބުން، އިންޑިއާގެ ބޮޑުވަޒީރުން ކުރެއްވި ދަތުރުފުޅުތަކަށް ބަލާލާއިރުގަ ވެސް، 1975 ވަނަ އަހަރު އޭރުގެ ބޮޑުވަޒީރު އިންދިރާ ގާންދީ ރާއްޖެ ކުރެއްވި ތާރީޚީ ދަތުރުފުޅުގެ ހިސާބުން ފެށިގެން، ރާއްޖެއިން އެކި ދުވަސްވަރުގަ އިންޑިއާގެ އިސްވެރިން ބޮޑުވަޒީރުން ރާއްޖެއަށް ދަތުރުފުޅުތައް ކުރައްވާފަ އެބަހުރި. އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ މި ކުރައްވާ ތާރީޚީ ދަތުރުފުޅުގަ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށް ރާއްޖެ މިވަނީ ތައްޔާރުވެފަ. މިގޮތުން އެއާޕޯޓުގެ އެމަނިކުފާނުގެ ޝަރަފުގެ ގާޑް އޮފް އޮނާއެއް އަރުވާނެ. އަދި ބޮޑުވަޒީރަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން ކުރިއަށްދާނީ މިއަދު މެންދުރު ފަހު ޖުމްހޫރީ މައިދާނުގަ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ދެގައުމުގެ ދެމެދުގަ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާނެ. އަދި ދެގައުމުގެ ދެމެދުގަ މުހިއްމު ދާއިރާތަކަކުން އެއްބަސްވުންތަކެއް ބަދަހިކުރުމަށްވެސް ހަމަޖެހިފަ އެބަވޭ. ކުރިންވެސް އަޅުގަނޑު އިޝާރާތްކުރި ގޮތަށް ރާއްޖޭގެ އެކި ކަންކަމުގަ އިންޑިއާއިން ރާއްޖެއަށް ފޯރުކޮށްދޭ އެހީތެރިކަން އަޅުގަނޑުމެން އަބަދުވެސް އެބަ ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ. އެކަން އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ދިމާވާ މިދެންނެވި ގޮތަށް ކޮންމެ ކަމެއްގަވެސް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އެންމެ ގާތް އެކުވެރިއެއްގެ ގޮތުގަ އެންމެ ބަދަހި ގުޅުން އޮންނަ ގައުމެއްގެ ހައިސިއްޔަތުން އިންޑިއާއިން ފޯރުކޮށްދޭ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. ކޯވިޑް 19ގެ ބަލިމަޑުކަމުގެ ދުވަސްވަރުވެސް އަޅުގަނޑުމެން ރާއްޖޭގެ އިޤްތިޞާދު ނުހުއްޓި ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްދީ އެހީތެރިކަން ފޯރުކޮށްދީފައިވޭ. ރާއްޖޭގެ ޞިއްޙީ ދާއިރާގަ ޓާޝަރީ ފެންވަރުގެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަވެސް އިންޑިއާގެ އެހީތެރިކަން ރާއްޖެ ލިބިފަ އެބަހުރި. އެގޮތުން އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލަކީ އޭގެ އެއް ހެއްކެއް. އެ ގައުމުގެ އެހީތެރިކަމާ އެކީގަ ރާއްޖޭގެ ޞިއްޙީ ދާއިރާ ކުރިއެރުމަށްޓަކާ ފޯރުކޮށްދީފައިވާ ވަރަށް ދީލަތި އެހީއެއްގެ ގޮތުގަ ފެނޭ. ދެން މީގެ އިތުރުން ހަމަ ބޭސްފަރުވާގެ ޚިދުމަތް ރާއްޖޭގެ ކުރިއެރުމަށް އެއްބާރުލުން ދިނުމުގެ އިތުރުން ރާއްޖެ ނުލިބޭ ޚިދުމަތްތައް އެ ގައުމުން ފަސޭހައިން ލިބޭނެ އިންތިޒާމްތައްވެސް ހަމަޖައްސާދީފައިވޭ. މީގެ އިތުރުން ދިވެހި ވިޔަފާރިވެރިންނަށްވެސް ހަމަ އިންޑިއާއަކީ ވަރަށް މުހިއްމު ބައިވެރިއެއް. މަހެއްގެ މައްޗަށް އެވްރެޖްކޮށް 600 މިލިއަނަށްވުރެން ގިނަ ރުފިޔާގެ މުދާ އިންޑިއާއިން ރާއްޖެއަށް އެތެރެކުރޭ. މީގެ ތެރޭގަ ކާޑުގެ ބާވަތްތަކާ މޭވާޔާ ތަރުކާރީ އަދި އެނޫނަސް ހަމަ ދިރިއުޅުމުގެ އެކި އެކި ބޭނުންތަކަށް ޒަރޫރީ ކަންކަމަށް ބޭނުންވާ ޒަރޫރީ ސާމާނުތައްވެސް ހިމެނޭ. އިންޑިއާއަށް ކުރިމަތިވާ ބައެއް ކާރިސާތަކުގަވެސް ރާއްޖެއާ އިންޑިއާ ދެމެދު އޮތް ގާތް ރަހުމަތްތެރިކަމުގެ ގުޅުން ވަރުގަދަކަން ހާމަވެގެންދޭ. އެކި ދުވަސްވަރުގަ އިންޑިއާގަ އުފައްދާ ފިޔާ، އަލުވި، ގޮދަން ފަދަ ތަކެތި އުފެއްދުމުގަ ދަތިތަކާ ދިމާވެ، އެފަދަ ތަކެތި އެކްސްޕޯޓް ކުރުން އެ ގައުމުން އެއްކޮށް ހުއްޓާލާ ވަގުތުތަކުގަވެސް، އެ ފިޔަވަޅުތަކުގެ އަސަރު އެ ގައުމުން ރާއްޖެއަށް ވިޔަކަ ނުދޭ. ރާއްޖެއަށް ފޯރުކޮށްދޭން ޖެހޭ އެ ބާވަތްތައް ޒަރޫރީ ތަކެތި އަބަދުވެސް އެ ދެ ގައުމުގެ ދެމެދުގަ ވެފައިވާ އެއްބަސްވުމުގެ ދަށުން މެދުކެނޑުމެއް ނެތި ފޯރުކޮށްދެމުން އާދޭ. މިއީވެސް ހަގީގަތުގަ ދެ ގައުމުގެ ދެމެދުގަ އޮތް ގުޅުން އަޅުގަނޑުމެންނަށް މިނެކިރާދެވޭނެ މިންގަނޑެއް. އެހާވެސް ގާތް ގުޅުމެއް ދެ ގައުމުގެ ދެމެދުގަ މިވަނީ އުފެދިފަ. އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެއަށް މި ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ގައިމުވެސް ދެގައުމުގެ ގުޅުމަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެންދާނެ. އަދި ބޮޑުވަޒީރަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މަރުޙަބާ ދަންނަވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ބޮޑުވަޒީރު ފައިބާ ވަޑައިގަންނަވާނެ. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން މި ސަރަޙައްދުގަ ކުރިއަށްދާނެ. ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ ހަރަކާތްތަކެއް އެއާޕޯޓުގަ ކުރިއަށްދާނެ. އަދި ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅުގަ އިންޑިއާގެ އިސް ވަފްދެއްވެސް ބައިވެރިވެވަޑައިގަންނަވާ. މިގޮތުން ބޮޑުވަޒީރުގެ އަރިހުގަ އިންޑިއާގެ އެކްސްޓާނަލް އެފެއާޒް މިނިސްޓަރ ވެސް މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މީ އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ބޮޑުވަޒީރުކަމުގެ ތިންވަނަ ދައުރަކަށް އިންތިޚާބުވެ ވަޑައިގަތުމަށްފަހު ރާއްޖެއަށް ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅު. އެހެންނަމަވެސް މީގެ ކުރިން އެމަނިކުފާނު ރާއްޖެއަށް ދަތުރުފުޅުތަކެއް ކުރައްވާފަ އެބަހުރި. މިގޮތުން 2018 އަދި 2019 ވަނަ އަހަރުގަ އެމަނިކުފާނު ރާއްޖެއަށް ދަތުރުފުޅު ކުރައްވާފަވޭ. ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުވެސް މީގެ ކުރިން އިންޑިއާއަށް ދެ ދަތުރުފުޅެއް ކުރައްވާފަވޭ. ދެ ބޮޑުވަޒީރު ރާއްޖެއަށް މި ދަތުރުފުޅު މި ކުރައްވަނީ ޚާއްޞަ ފްލައިޓެއްގަ. މި ބޮޑުވަޒީރު ދަތުރުފުޅު ކުރައްވާ ޚާއްޞަ ފްލައިޓެއް. ބޮޑުވަޒީރު ފްލައިޓުން ފައިބާ ވަޑައިގަންނަވާއިރު، އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ގާޑް އޮފް އޮނާއެއް އެރުވުމަށްޓަކާ މިހާރު މި ތައްޔާރުވަނީ. އަދި ބޮޑުވަޒީރު ރާއްޖެއަށް މި ކުރައްވާ ތާރީޚީ ދަތުރުފުޅު މި ދިމާވަނީ ދެގައުމުގެ ދެމެދުގެ އޮތް ގާތް ގުޅުމަށް 60 އަހަރު ފުރޭ އަހަރަށް، ރާއްޖޭގެ މިނިވަންކަން ލިބުނު، ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު މި އަހަރު ވެގެން ދާއިރުގަ ރާއްޖެއާ އިންޑިއާގެ ގުޅުމަށްވެސް 60 އަހަރު ވެގެން މި ދަނީ. މިއީވެސް ހަމަ ދެގައުމުގެ އޮތް ގާތް ގުޅުން. އަދި ރާއްޖެއަށް މިނިވަންކަން ލިބުމާ އެކީގަ އެންމެ ފުރަތަމަ ގުޅުން ބަދަހިކުރި ގައުމުތަކުގެ ތެރޭގަ އިންޑިއާ ހިމެނޭ. އަދި ބޮޑުވަޒީރަށް މަރުޙަބާ ވިދާޅުވުމަށްޓަކާ، އަދި ބޮޑުވަޒީރަށް އިސްތިޤުބާލު ކުރުމަށްޓަކާ، އެންމެ ފުރަތަމަ އެ ސަރަހައްދަށް މި ވަޑައިގަންނަވަނީ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫން، މާލީ ވަޒީރު މޫސާ ޒަމީރު، އަދި ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙުސާން، އަދި ރާއްޖޭގެ ބައެއް ވަޒީރުން އެމަނިކުފާނުގެ އިސްތިޤުބާލުގަ މި ސަރަހައްދަށް މި ވަޑައިގަތީ. އެއާޕޯޓުން ބޮޑުވަޒީރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާނެ. ރައީސް ބޮޑުވަޒީރަށް އިސްތިޤުބާލު ކުރައްވާނެ އަދި މަރުޙަބާ ވިދާޅުވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ވަޑައިގަތީ ބޮޑުވަޒީރަށް މަރުޙަބާ ވިދާޅުވުމަށްޓަކާ އެމަނިކުފާނުގެ އިސްތިޤުބާލުގަ. ބޮޑުވަޒީރު ފްލައިޓުން ފައިބާ ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ވިދާޅުވުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ އެއާޕޯޓުގެ ވީއައިޕީ ޓާމިނަލް ތެރޭގަ ކުޑަ ވަގުތުކޮޅަކު މަޑުކުރައްވާނެ. ހަމަ މިއާ އެކީގަ އެއާޕޯޓުން ވަޑައިގަތުމުގެ ކުރިން ވެސް އެއާޕޯޓް ސަރަހައްދުގަ މަރުޙަބާގެ ދެންނެވުމުގެ ބައެއް ހަރަކާތްތައް ކުރިއަށް ދާނެ. ބޮޑުވަޒީރަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން ކުރިއަށް ދާނެ މިއަދު މެންދުރު ފަހު ޖުމްހޫރީ މައިދާނުގަ. އަދި ދެގައުމުގެ ދެމެދުގަ ރަސްމީ މަޝްވަރާތައް ވެސް ބާއްވަވާނެ. ދެގައުމުގެ ވެރިން މީގެ ކުރިން ކުރައްވާފައިވާ މި ދަތުރުފުޅުތަކުގަ ވެސް ވަރަށް މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާފައިވޭ. ދެގައުމުގެ ދެމެދުގަ މި ބާއްވާ މަޝްވަރާތަކަކީ ހަގީގަތުގަ ދެގައުމުގެ ގުޅުމަށް އޭގެ ރަނގަޅު އަސަރު ކުރާ މަޝްވަރާތަކެއް. ޚާއްޞަ ގޮތެއްގަ އެކި ދާއިރާތަކުން ކުރިއަށް ގެންދަވާ މަޝްވަރާތައް. އޭގެ ތެރޭގަ އިޖްތިމާޢީ، އިޤްތިޞާދީ، ސިޔާސީ، ދިފާޢީ މިފަދަ ދާއިރާތަކުން ގިނަ މަޝްވަރާތަކެއް ކުރައްވާ. އަދި މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި ބޮޑުވަޒީރު މި ބާއްވާ ބައްދަލުކުރެއްވުމުގެ އިތުރުން ދެގައުމުގެ ވަފްދުގެ ބޭފުޅުން ވެސް މަޝްވަރާތައް ބާއްވަވާނެ. އަދި އެ މަޝްވަރާތަކަށް ފަހުގަ ދެގައުމުގެ ވެރިން ގުޅިފައިވާ ބަޔާން ދެއްވާނެ. ހަމައެހެންމެ ދެގައުމުގެ ދެމެދުގަ ކުރެވޭ މަޝްވަރާތަކާ އަދި ބަދަލުކުރެވޭ ވާހަކަތަކަށް ފަހު، ދެގައުމުގެ ދެމެދުގެ މުހިއްމު އެއްބަސްވުންތަކެއް ވެސް ބަދަލުކުރެވޭނެ. އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މިހާރު ފްލައިޓުން ފައިބާ ވަޑައިގަންނަވަނީ. އަދި އެމަނިކުފާނުގެ ތާރީޚީ ދަތުރުފުޅު. އަދި ބޮޑުވަޒީރަށް މަރުޙަބާ މި ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެބޭފުޅުން ސަލާމް ކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ބޮޑުވަޒީރު މޯދީ ދެބޭފުޅުން ދެން ވަޑައިގަންނަވާނީ ޓާމިނަލަށް. ކޮންމެއަކަސް ހަމަ ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅުން މި ހާމަވަނީ ދެގައުމުގެ ދެމެދުގައި ގާތް ގުޅުން. އަދި ބޮޑުވަޒީރު މިހާރު މި ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ ބައެއް ވަޒީރުންނަށް. ގޮތުން ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، ދިފާޢީ ވަޒީރު މުޙައްމަދު ޣައްސާން މައުމޫން، މީގެ އިތުރުން މާލީ ވަޒީރު މޫސާ ޒަމީރު، ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން، އިންޑިއާއިން ރާއްޖެ ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު، ކުރިއަށް އެބައިން އެއާޕޯޓުގަ ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ހާއްސަ ހަރަކާތްތަކެއް މި ސަރަހައްދުގަ ކުރިއަށް ގެންދާނެ. އަދި އަހުމެން އެ ހަރަކާތްތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. އަދި ކުޑަ ވަގުތުކޮޅަކު އާ ޓާމިނަލްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މަޑު ކުރައްވާނެ. އެއަށްފަހުގަ ޓާމިނަލުން ނުކުމެވަޑައިގެން މިދެންނެވި ގޮތަށް މަރުޙަބާ ދެންނެވުމުގެ އިތުރު ހަރަކާތްތައް އެ ސަރަހައްދުގަ ކުރިއަށް ދާނެ. އެ ސަރަހައްދުން އަޅުގަނޑު އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ދެން ރިލްވާން، އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ދިވެހިރާއްޖެ ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގަ ހަމަ މީގެ ކުޑަކުޑަ އިރުކޮޅެއް ކުރިން އެ ވަޑައިގެންނެވި. ދެން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން މަރުޙަބާ ދަންނަވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އަދި ސަރުކާރުގެ ބައެއް ވަޒީރުން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން މި ރައީސުލްޖުމްހޫރިއްޔާއާ އަދި މި ބޮޑުވަޒީރު މޯދީގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ މި ކުރިއަށްދާ މުހިއްމު މި ދަތުރުފުޅުގެ މުހިއްމު ބައިތައް ހަމަ މިއަދު ކުރިއަށް އެބަ. އަދި އެހެންނަމަވެސް ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަވެސް މި މަރުޙަބާ ދެންނެވުމުގެ އިތުރު ހަރަކާތްތަކެއް މިވަގުތު، މި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ކުރިއަށް ދާނެކަން މުއައްޒަސް އެ ފާހަގަކޮށްދިން. އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ހަމަ އިންޑިއާގެ ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަސް މުއައްޒަސް ފާހަގަކުރި ފަދައިން ހަމަ އިންޑިއާގެ ސަރުކާރުގެ މަތީ ފަންތީގެ އިސް ވަފްދެއް ވެސް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެހެންކަމަށް ވުމާއެކީގަ ހަމަ ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަމަށް ފަހު މިއަދު މެންދުރު ފަހު އެހެންނޫންތޯ؟ ހަމަ ދެ ގައުމުގެ ދެމެދު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ މަތީ ފަންތީގެ މުހިއްމު މަޝްވަރާތަކެއް ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މުއާޒް ފާހަގަކުރި ފަދައިން ހަމަ ދެ ގައުމުގެ ދެމެދު މުހިއްމު އެކި ދާއިރާތަކުން، ވަޒީރުންގެ ފެންވަރުގަވެސް މުހިއްމު މަޝްވަރާތަކެއް ކުރެވިގެންދާނެ. އަދި ހަމަ ހައި ލެވެލް މަޝްވަރާތަކެއް ދެ ގައުމުގެ ދެމެދު ބޭއްވިގެން ދާއިރު، އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމަށް މި މަޝްވަރާތަކުގެ ތެރެއިން، ވާހަކަތައް ދެކެވިގެން ދާނެ ކަމަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މީގެ ކުރިން ވެސް ފާހަގަ ކުރައްވާފައިވޭ. ހާއްސަކޮށް ހަމަ ރާއްޖެއާ އިންޑިއާގެ ގުޅުން އެކި ދާއިރާތަކުން ބަދަހިކުރުމާ، ސަރަހައްދީ މަސްލަހަތު ހިމެނޭ އެކި އެކި މައްސަލަތަކުގަ އެހެންނޫންތޯ ދެ ގައުމު ގުޅިގެން މަސައްކަތް ކުރުމަށް ނުވަތަ މަސައްކަތް ކުރެވިދާނެ އެކި އެކި ދާއިރާތަކާ ގުޅުންހުރި ހަމަ މުހިއްމު މަޝްވަރާތަކެއް މި ބައްދަލުކުރެއްވުމުގެ ތެރެއިން ބޮޑުވަޒީރު މޯދީ އަދި ހަމައެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އެއާއެކީގަ ހަމަ ދެ ގައުމުގެ ދެމެދު ހާއްސަ ދާއިރާތަކަކުން ހަމަ އެއްބާރުލުން ދިނުމާ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ ގުޅޭ މުހިއްމު ފަހުމްނާމާތަކެއް ހަމަ މިއަދު މެންދުރު ފަހު ބަދަލުކުރުމަށް ހަމަޖެހިފަވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ ރަސްމިއްޔާތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ މި ކުރިއަށްދާ ރަސްމީ ހަރަކާތްތައް ވެސް އެހެންނޫންތޯ ހަމަ ގެނެސްދެމުން ދާނަން. އަދި އެއާއެކީގަ ހަމަ މުއައްޒަސް އެ ފާހަގަކުރި ފަދައިން މިއަދު މެންދުރު ފަހު އެމަނިކުފާނަށް ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުން ޖުމްހޫރީ މައިދާނުގަ މި ކުރިއަށްދަނީ. ހަމަ ޖުމްހޫރީ މައިދާނުގަ ކުރިއަށްދާ ހަރަކާތްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ގެނެސްދެމުން ދާނަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުވަތަކަށް އިންޑިއާގެ ބޮޑުވަޒީރު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން މިދަނީ މި ދެ ގައުމުގެ ގުޅުން ބަދަހިކުރުމަށް މި ކުރެވޭ މަޝްވަރާތަކުގެ އިތުރުން ހަމަ އިންޑިއާ ސަރުކާރުގެ އެހީގަ މިވީ މުއްދަތުގެ ތެރޭގަ ހިންގިފަ ހުރި ބައެއް މުހިއްމު މަޝްރޫއުތައް އިފްތިތާޙް ކޮށްދެއްވާ ކޮށްދެއްވުން މި ހަފްލާތަކުގައި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގައި އިންޑިއާގެ ބޮޑުވަޒީރު ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މި ރަސްމިއްޔާތައް ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ ހަމަ މިއަދާ މާދަމާގެ އެކި ވަގުތުތަކުގަ. އެހެންކަމުން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ހަރަކާތްތަކާ ގުޅުންހުރި މައުލޫމާތުތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނަން. އަދި ސްޓޫޑިއޯއިން މި ހިއްސާކުރާ މައުލޫމާތުތަކުގެ އިތުރަށް ހަމަ މި ހަރަކާތްތައް ކުރިއަށް ދާ ވަރަކުން ހަމަ މުއާޒް މެދުވެރިކޮށް އެހެންނޫންތޯ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. އަދި މީގެ އިތުރަށް ހަމަ ދެ ގައުމުގެ ގުޅުމާ ތާރީހީ ގޮތުން ދެ ގައުމު އެއް ގައުމު އަނެއް ގައުމަށް މި ކުރެވިފަ ހުރި މުހިއްމު ދަތުރުފުޅުތަކާ، ކުރެވިފަ ހުރި މުހިއްމު މަޝްވަރާތަކާ، އެހީތެރިކަން ފޯރުކޮށްދެވިފަ ހުރި އެކި އެކި ދާއިރާތަކާ ގުޅުންހުރި މައުލޫމާތުތަކުގެ މައްޗަށް އަޅުމެންގެ ނިއުސް ޓީމުން ތައްޔާރުކޮށްފަވާ ޚާއްޞަ ރިޕޯޓްތައް ވެސް އަޅުމެން ހަމަ މި ކަވަރޭޖްގެ ކުރިން ހުރި ގަޑިތަކުގައި ހިއްސާކުރަމުން ދާނަން. ދެން އަޅުމެންނަށް މި ދަތުރުފުޅަށް ޚާއްޞަކޮށް، އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު، މި ދަތުރުފުޅަކީ ހަމަ އަޅުމެން ކުރިންވެސް ފާހަގަކުރަމުން މިދާ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދައުވަތަކަށް އެމަނިކުފާނު ރާއްޖެ ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މިހާރު މި ވަގުތު، މި ރާއްޖެ ވަޑައިގަންނަވާފަވާއިރު، މީގެ ކުރިން ވެސް ހަމަ މި ބޮޑުވަޒީރުކަމުގެ، މި ދިޔަ ދައުރުތަކުގެ ތެރޭގަ ރާއްޖެއަށް މުހިއްމު ދަތުރުފުޅުތަކެއް، އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީ ވަނީ ކުރައްވާފަ. އަދި ހަމައެހެންމެ ދިވެހިރާއްޖޭގެ މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ވަނީ، އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން އިންޑިއާއަށް ދެފަހަރެއްގެ މަތިން، ދަތުރުފުޅެއް ކުރައްވާފަ. ދެން، މި ދަތުރުފުޅުތަކަށް ބަލާލާއިރު ހަމަ އަޅުމެންނަށް މި ކުރިންވެސް ފާހަގަކޮށްލަމުންދާ ގޮތަށް ހަމަ މުހިއްމު މަޝްވަރާތަކެއް ކުރެވިގެން ދިޔަ. އަދި މިހާރު، ބޮޑުވަޒީރުކަމުގެ ތިންވަނަ ދައުރާ ހަވާލުވެވަޑައިގެން، ނަރެންދުރަ މޯދީ، އެ ގައުމުގެ ހިންގުމުގެ މަސައްކަތުގަ ހަރަކާތްތެރިވަމުންދާއިރު، މި ތިންވަނަ ދައުރުގެ ފުރަތަމަ ދަތުރުފުޅެއްގެ ގޮތުގަ ރާއްޖެ މި ދަތުރުފުޅު، މިހާރު މި ކުރައްވާފަ މިވަނީ. މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ކުރިއެކޭ އެއްގޮތަށް ކުރީގެ، ދެ ގައުމުގެ އެއް ގައުމު އަނެއް ގައުމެއްގެ އިސްވެރިން މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ ފުރަމާނަ ދަތުރުފުޅުތަކާ އެއްގޮތަށް ހަމަ މުހިއްމު ކަންތައްތަކެއް ރޭވިފަ ވަނީ. ދެން ހަމަ ރިލްވާން އެކަމުގެ ތަފްސީލް މި ކުރިއަށް، މިއަދާ އަދި މާދަމާ ވެސް މިއޮތް ހަރަކާތްތައް ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލަ ދެއްވައިފި. ދެން އަޅުމެން ހަމަ މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ ތިބޭފުޅުންނާ ހަމަ މި މައުލޫމާތުތައް ވަގުތުންނާ އަދި ހަމަ އެހެންމެ އެނޫން ވެސް ގޮތްގޮތުން، މި ރިޕޯޓްތައް ވެސް ހަމަ ދަތުރުފުޅާ ގުޅޭ ގޮތުން އަޅުމެން ގެނެސްދިނުމަށް މަސައްކަތް ކުރަމުންދާނީ. ދެން، ފުރަމާނަ ދަތުރުފުޅަކަށް ބަލާލާއިރު ހަމަ ފުރަމާނަ ދަތުރުފުޅެއްގަ ކުރިއަށްދާ މުހިއްމު ހަރަކާތްތައް ހަމަ މި ދަތުރުފުޅުގެ ޝެޑިއުލްގަ ވެސް މިވަނީ ހިމެނިގެން ގޮސްފަ. އަދި ހަމައެހެންމެ، މި ދަތުރުފުޅުގެ ތެރެއިން، މި ކަންތައްތައް އިންތިޒާމް ކުރެވިފަ މިވަނީ. ދެން، އަޅުމެންނަށް މިހާރު ފެންނަ މަންޒަރުތަކަށް ބަލާލާއިރު ހަމަ މަރުހަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށްދާ ހަރަކާތްތައް މިހާރުވެސް ކުރިއަށް މިދަނީ. ދެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތުތައް މި ކަވަރޭޖްގެ ތެރެއިން ހިއްސާކުރަމުންދާއިރު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން އަޅުމެންގެ ޕީއެސްއެމް ނިއުސްގެ ވެބްސައިޓް އަދި ހަމައެހެންމެ އަޅުމެންގެ ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކުން ވެސް ހަމަ މި ދަތުރުފުޅާ ގުޅުންހުރި އެންމެ ފަހުގެ އަދާ ހަމަ މައުލޫމާތު އެހެންތޯ ހަމަ އާއްމު ރައްޔިތުންނާ ހިސާބަށް ހިއްސާކުރަމުން ދާނަން. އަދި އަޅުމެންގެ ޚަބަރު ގަޑިތަކުގަވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅާ ގުޅުންހުރި އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. މިވަގުތު އަޅުމެންނަށް އެއާޕޯޓް ސަރަހައްދުން ފެނިގެން މިދަނީ ޓާމިނަލް ބޭރުން އެހެންތޯ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ހަމައެހެންމެ އިންޑިއާގެ ބޮޑުވަޒީރު މޯދީގެ މި ދަތުރުފުޅުގެ ޚާއްޞަ ހަރަކާތްތަކެއް. މިވަގުތު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް އަނެއްކާވެސް މުއާޒާ ހަވާލުކޮށްލަން. ވަފާތެރިކަމާ ދީލަތިކަމޭ ދިވެހިންނަށް މި ފެންނަނީ، މިސާލެއް ނުވާ ހިތްހެޔޮކަމާ އޮތް ބަދަހި ގުޅުން ފެންނަނީ. ދާނީ މިގޮތުގަ ގުޅިގެން ބާރު ދުވެލީގަ ދެންވެސް ކުރިޔަށް، ރީތި މި ބިމުގަ ޝުކުރުގެ މާތައް އަބަދަށް ފޮޅުވަމުން. ޖައްވަށް ފަޒާ ބަބުޅަމުން، ހިނިތުންވެ ރޯޝަންވެގެން، އިންޑިއާ ބޮޑު ވަޒީރު އަރިހަށް ވެދުމޭ ކުރާ ލޯތްބާ އެކުގަ. ކަނޑުން ހިކިފަވާ ރަށްތައް ވަށާ، ތަހުލީލުގެ ނަޒަރުން ބަލާ، ހިޔާ ދޭތި އެކުވެރިޔަކީ، ކައިރީގަވާ މިތުރަކީ. ހިންދުވާ ކަނޑުގަ މިވާ ގާތްކަމުގެ ތިޔޭ ރަމްޒަކީ. ގުޅިގެން ހިނގާށޭ ކުރިޔަށް، ބާރު ދަންމާނަ ދަމަމުން އެކުގަ. ޖައްވަށް ފަޒާ ބަބުޅަމުން، ހިނިތުންވެ ރޯޝަންވެގެން، މި ގައުމީ މަލުގެ ހާރުތައް މި ގަތާގެން އުފަލުން، އިންޑިއާ ބޮޑު ވަޒީރު އަރިހަށް ވެދުމޭ ކުރާ ލޯތްބާ އެކުގަ۔ माननीय मोदी जी, सभी मोल्डिवियन की ओर से आपका मालदीव्स में स्वागत करना हमारे लिए एक गर्व की बात है। އަދި ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ކުރިއަށް މިދިޔަ ހާއްސަ ހަރަކާތް އައިޓަމް މި ހުށަހަޅާ މިދިނީ މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރުން. އަދި އެ ދަރިވަރުން ހުށަހަޅާދިން އައިޓަމަށްފަހުގަ ބޮޑުވަޒީރު އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެ ދަރިވަރުންނާ އެކީގަ ފޮޓޯފުޅަކަށް ހުއްޓިވަޑައިގެން މި ހުންނެވީ. އަދި މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދިން ޚާއްޞަ ހަރަކާތެއް ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން. އަދި އެއަށްފަހުގަ ބޮޑުވަޒީރު އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެބޭފުޅުން ފޮޓޯފުޅަކަށް ހުއްޓިވަޑައިގެންނެވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ދަޢުވަތަކަށް އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ މިކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިމަނިކުފާނަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން މެންދުރުފަހު ކުރިއަށްދާނެ. އަދި މިހާރު ބޮޑުވަޒީރު މި ވަޑައިގަންނަވަނީ. އަދި ބޮޑުވަޒީރު ރާއްޖެ މި ކުރައްވާ މި ތާރީޚީ ދަތުރުފުޅުގެ ތެރެއިން އެއާޕޯޓުގެ މި ސަރަހައްދުން އިންޑިއާގެ ބައެއް ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު މި ބައްދަލު ކުރައްވާ. އެގޮތުން މި ސަރަހައްދުގަ ތިބި އިންޑިއާގެ ބައެއް ރައްޔިތުން މިހާރު އަޑު އުފުލަމުން މިދަނީ ބޮޑުވަޒީރަށް މަރުޙަބާ ކިޔުމުގެ ގޮތުން، ތާއީދު ކުރުމުގެ ގޮތުން. އަދި އިންޑިއާގެ ބައެއް ރައްޔިތުންނާ އެމަނިކުފާނު މިހާރު ބައްދަލު ކުރައްވަމުން މި ގެންދަވަނީ. އެމަނިކުފާނު މި އެއާޕޯޓުން ފުރާވަޑައިގަތުމުގެ ކުރިން. އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެއަށް މި ކުރައްވާ މި ދަތުރުފުޅަކީ އެމަނިކުފާނުގެ ތިންވަނަ ދަތުރުފުޅު. އަދި ބޮޑުވަޒީރުކަމުގެ ހާއްސަގޮތެއްގަ ބޮޑުވަޒީރުކަމުގެ ތިންވަނަ ދައުރަކަށް އިންތިޚާބުވެ ވަޑައިގަތުމަށް ފަހު ރާއްޖެއަށް ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅު. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ރާއްޖެއަށް ވަޑައިގަތުމުން ވަރަށް ހޫނު މަރުޙަބާއެއް ރާއްޖެއިން ދަންނަވަމުން މި ދަނީ. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށްފަހުގަ އެމަނިކުފާނު މިހާރު އެއާޕޯޓުން މި ވަޑައިގަންނަވަނީ. އޭގެ ކުރިން، ވަޑައިގަތުމުގެ ކުރިން އިންޑިއާގެ ބައެއް ރައްޔިތުންނާ އެމަނިކުފާނު އެއާޕޯޓުގެ މި ސަރަހައްދުން މި ބައްދަލު ކުރައްވަނީ. އަދި ކުރަން ކުރިން އިޝާރާތް ކުރި ގޮތަށް ބޮޑުވަޒީރަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން ޖުމްހޫރީ މައިދާނުގަ ކުރިއަށް ގެންދަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ދެ ގައުމުގެ ދެމެދުގަ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާނެ. އަދި އިންޑިއާއާ ރާއްޖޭގެ ގުޅުމަކީ އަޅުގަނޑުމެން އަބަދުވެސް މި ފާހަގަކުރަނީ ރާއްޖޭގެ އެންމެ ގާތް ބައިވެރިޔަކީ އިންޑިއާކަން. އިންޑިއާއާ ދެގައުމުގެ ދެމެދުގަ މިއޮތީ އަޚުވަންތަ ގުޅުމެއް. ދެގައުމުގެ ވެރިން ކުރައްވާފައިވާ އެކިއެކި ދަތުރުފުޅުތަކުން މިކަން ހާމަވޭ. އަދި ދެގައުމުގެ ދެމެދުގަ ކުރިއަށް ގެންގޮސްފައިވާ ރަސްމީ މަޝްވަރާތަކުން ވެސް ހާމަވެގެން އެބަދޭ. ދެގައުމުގެ ވެރިން ކުރައްވާފައިވާ ދަތުރުފުޅުތަކުގަ މުހިއްމު މަޝްވަރާތަކާ ކުރައްވާ މުހިއްމު ދާއިރާތަކުން އެއްބަސްވުންތައް އެކުލަވާލާފައި އެބަހުރި. އެ އެއްބަސްވުންތަކުގެ ފައިދާ ދެގައުމަށްވެސް ދަނީ ކުރަމުން. އަދި ހަމައެކަނި ރާއްޖެއަށް އިންޑިއާ މިވެދޭ އެހީތެރިކަން އެކަންޏެއް ނޫން. ރާއްޖެއަކީ އިންޑިއާގެ ވެސް މުހިއްމު ބައިވެރިއެއް. އެކި ކަންކަމުގަ ރާއްޖެއިން ވެސް އަޅުމެންގެ ގައުމެއް ގޮތުގަ އެހީތެރިކަން ފޯރުކޮށްދެމުން އަންނަނީ. އަދި ޚާއްޞަ ގޮތެއްގަ އިންޑިއާ ކަނޑުގެ މަސްލަހަތުގަ ރާއްޖެއަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ގައުމެއް. އަދި ކޮންމެއަކަސް ހަމަ ދެގައުމުގެ ދެމެދުގަ މި ވެފަ ހުރި އެއްބަސްވުންތަކާ ދެގައުމުގެ ދެމެދުގަ މި ޒަމާނުއްސުރެ މި އޮންނަ ގާތް ގުޅުމުގެ ތެރެއިން މިކަންކަން ދަމަހައްޓަމުން މިދަނީ. އަބަދުވެސް ދެގައުމަކީ އެއްގައުމު އަނެއްގައުމަށް އިހުތިރާމް ކުރާ ގައުމެއް. ދެގައުމުން މި ކުރާ އިހުތިރާމާ ދެގައުމުގެ ދެމެދުގަ މި ހުރި އެއްބަސްވުންތަކާ މި ޚިލާފަށް ދެގައުމުން އެއްވެސް ކަމެއް ނުކުރާނެ ކަން ނުކޮށް، މިހާތަނަށް ކޮށްފައިވެސް ނުވާކަން އަޅުގަނޑުމެންނަށް ދެގައުމުގެ ދެމެދުގަ މި ފާއިތުވެގެންދިޔަ 60 އަހަރު ވީ ދިގު ތާރީޚީ ގާތް ގުޅުމުން އެބަ ރަމްޒު ކޮށްދޭ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ދެގައުމުގެ ދެމެދުގަ މި އޮތީ އެއްވެސް ކަމަކަށް ބަދަލު ނާންނަ ވަރަށް ބަދަހި ގުޅުމެކޭ. 60 އަހަރު ވެގެން މިދިޔަ ދިގު ތާރީޚުގެ ތެރޭގަވެސް އެއްގައުމުން އަނެއްގައުމަށް މި ކުރާ ފުރިހަމަ އިހުތިރާމް، ދެގައުމުން އެއްގައުމުން އަނެއްގައުމަށް މި ގެންގުޅޭ އިހުތިރާމް ކުރުމުގެ ހާއްސަ އުސޫލުތައް ދެގައުމުން މި މިންގަނޑުތައް އަބަދުވެސް މިދަނީ ހިފަހައްޓަމުން. މިކަންކަން ދެގައުމުން އެއްވެސް ވަރަކަށް ދޫކޮށްލާފައެއް ނުވޭ. އަދި ސިޔާސީ ގޮތުން އަންނަ ބަދަލުތަކުގެ ތެރެއިން ވެސް ދެގައުމުން މި ގުޅުންތައް ބަރާބަރަށް ބަދަލު ކުރަމުން ގެންދާކަން ނުވަތަ ދެގައުމުގެ ދެމެދުގަ މި ގުޅުންތައް އަބަދުވެސް މި ދަމަހައްޓަމުން ދާތަން އަޅުގަނޑުމެންނަށް ތާރީޚުން ފެންނަން މިއޮތީ 60 އަހަރު ވީ ދިގު ތާރީޚުގެ ތެރެއިން. އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެ މި ކުރައްވާ ތާރީޚީ ދަތުރުފުޅު މި ޚާއްޞަވަނީވެސް މިދެންނެވި ސަބަބުތަކާ ގުޅިގެން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅުތަކުގަވެސް މިދެންނެވި އެކިއެކި ދާއިރާތަކުން މުހިއްމު މަޝްވަރާތައް ކުރިއަށް ގެންދަވާފަ އެބަހުރި. އަދި އެ ދަތުރުފުޅުތަކުގަ ފަސޭހަފުޅު ވަގުތެއްގަ ރާއްޖެއަށް ދަތުރުފުޅެއް ކުރެއްވުމަށް ބޮޑުވަޒީރަށް ދައުވަތު ދެއްވާފަ އެބަވޭ. މިއާއެކީގަ މި އެމަނިކުފާނު ރާއްޖެއަށް މި ކުރައްވާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން މި ދައުރުގެ ތެރޭގަ ބޮޑުވަޒީރު ރާއްޖެ ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅުވެސްމެ. އެހެންކަމުން މި ދަތުރުފުޅު މި ޚާއްޞަވެގެން މިދަނީ. އަޅުގަނޑު މި ކުރިން އިޝާރާތް ކުރި ދެގައުމުގެ ދެމެދުގަ މި ކުރިއަށް މި ފާއިތުވެގެން ދިޔަ މުއްދަތުގެ ތެރޭގަ ކޮށްފަ ހުރި މުއާމަލާތްތަކާ، ދެގައުމުގެ ދެމެދުގަ ކުރެވިފައިވާ މަޝްވަރާތަކާ، ދެގައުމު އެއްގައުމު އަނެއްގައުމަށް ކޮށްފަ ހުރި ދަތުރުތަކާ، އަދި ދެގައުމު އެއްގައުމު އަނެއްގައުމަށް ކުރާ އިޙްތިރާމާ، އަދި މި ޚާއްޞަކޮށް ސަގާފަތް އިނގޭތޯ ދެގައުމުގެ ދެގޮތެއް ނުވާ މި ބަދަހި ގުޅުމަކީ އަޅުގަނޑުމެންނަށް ޒަމާންތަކަކަށް ދެމިގެން ދާނެ ގުޅުންތަކެއް. މި ގުޅުންތައް އަޅުގަނޑުމެންނަށް މުހިއްމުވާ އެތައް ސަބަބުތަކެއް އެބަހުރި. އެހެންކަމުން އެ ދެގައުމުން ވެސް މި ގުޅުންތައް ދެމެހެއްޓުމަށްޓަކާ އަދި ދެގައުމުގެ މި ގުޅުމަށް އަސަރު ނުކުރާނެ ގޮތަށް އެއްވެސް ވަރެއްގެ ހީނަރުކަމެއް ނާންނާނެ ފަދައިން ދެގައުމުގެ ގުޅުންތައް މި ބަދަހި ކުރަމުން މިދަނީ. އެ މަޝްވަރާތައް ވެސް މި ބައްޓަން ކުރަނީ އެކަމުގެ މައްޗަށް. ދެގައުމުގެ ދެމެދުގަ މި ވެވޭ އެއްބަސްވުންތައް ވެސް މި އެކުލަވާލަނީ ދެގައުމު އެއްގައުމު އަނެއްގައުމަށް މި ކުރާ އިޙްތިރާމުގެ މައްޗަށްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި ގުޅުންތަކަކީ ދެމިގެން ދާނެ ގުޅުންތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދެގައުމުގެ މި އިޙްތިރާމުގެ ތެރެއިން. އަދި ކޮންމެއަކަސް ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ މި ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެއާޕޯޓުން މަރުޙަބާ ދެންނެވުން މި ކުރިއަށް މި ދިޔައީ. އެމަނިކުފާނަށް އިސްތިޤުބާލު ކުރެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށްފަހު މި ސަރަހައްދުގަ ބޮޑުވަޒީރުގެ ޝަރަފުގަ މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިޔަ. މަޖީދިއްޔާ ސްކޫލްގެ ޚާއްޞަ ހަރަކާތްތަކެއް މި ސަރަހައްދުގަ ކުރިއަށް ދިޔަ. އެއަށްފަހު ބޮޑުވަޒީރު މިހާރު އެއާޕޯޓުން މި ވަޑައިގަތީ. އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ގޮތަށް ބޮޑުވަޒީރަށް ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުން ކުރިއަށް ދާނެ މެންދުރުފަހު ޖުމްހޫރީ މައިދާނުގަ. އެ ސަރަހައްދުން ރަސްމީ ގޮތުން މަރުޙަބާ ދެންނެވުމަށްފަހުގަ ބޮޑުވަޒީރު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް ވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ ދެގައުމުގެ ދެމެދުގަ މި ކުރިއަށްދާ ރަސްމީ މަޝްވަރާތައް ފެށިގެން ދާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ. އޭގެ ފަހުން ވެސް ހަމަ ދެގައުމުގެ ދެމެދުގަ ކުރެވޭ މުހިއްމު ކަންތައްތަކެއް ހާއްސަ ގޮތެއްގަ ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މުހިއްމު ކަންތައްތަކެއް ކުރިއަށްވެސް ހުރިކަން ފާހަގަކޮށްލެވޭ. އެ ކަންކަމުގެ މައުލޫމާތުތައް ކުރިއަށް ހުރި ވަގުތުތަކުގަ ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދައުވަތަކަށް އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެއަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގައި އެމަނިކުފާނަށް ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުން މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށް މި ގެންދިޔަ ހަރަކާތްތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުވަތަކަށް ބޮޑުވަޒީރު މޯދީ ރާއްޖެ ވަޑައިގެންނެވުމުން އެއާޕޯޓުން އެމަނިކުފާނަށް ރަސްމީކޮށް މަރުޙަބާ ދަންނަވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މީގެ އިތުރަށް ހަމަ ދައުލަތުގެ ބައެއް ވަޒީރުން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފަ ވާއިރު، އިންޑިއާގެ ބޮޑުވަޒީރުގެ އަރިހުގަ އިންޑިއާ ސަރުކާރުގެ ވެސް މަތީ ފަންތީގެ ވަފްދެއް މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގަންނަވާ. ދެން ދެންމެ މުއާޒް ވެސް އެ ފާހަގަކޮށްލި ފަދައިން މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނަށް ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ މިއަދު މެންދުރު ފަހު ޖުމްހޫރީ މައިދާނުގަ އާއްމުކޮށް ސްޓޭޓް ވިޒިޓްތަކުގަ ވެސް ހަމަ މި ބޭރުގެ ވެރިން ވަޑައިގަންނަވަމުން ރަސްމީކޮށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން މި ކުރިއަށްދަނީ ޖުމްހޫރީ މައިދާނުގަ. އެހެންނޫންތޯ؟ ހާއްސަ ހަރަކާތްތަކެއް ހަމަ މި ޖުމްހޫރީ މައިދާނުގަ މިފަދަ ސްޓޭޓް ވިޒިޓްތަކާ ގުޅިގެން މީގެ ކުރިން ވެސް ހަމަ ބޭއްވިފައިވޭ. ހަމަ މި މޭރުމުން ހަމަ މި ފަހަރުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ޚާއްސަ ހަރަކާތްތަކެއް ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ އިސްތިޤްބާލްގަ ހަމަ ޖުމްހޫރީ މައިދާނުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އެއަށްފަހު ހަމަ މުއާޒް ފާހަގަކުރި ފަދައިން ދެގައުމުގެ ދެމެދު ރަސްމީ މަޝްވަރާތަކާ މި ދަތުރުފުޅުގެ ރަސްމީ ކަންކަން އެހެންނޫންތޯ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ކުރިއަށް ގެންދިއުމަށް މިއަދާ މާދަމާގެ އެކި ވަގުތުތަކުގަ ހަމަޖެހިފަ މިވަނީ. އެހެން. ވިމަން ތި ފާހަގަކޮށްލި ގޮތަށް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން، އަޅުމެން ހަމަ މި ހައިލައިޓް ކޮށްލުން މުހިއްމު ކަމެއް މިގޮތަށް ގައުމުތަކުގެ އިސް ފަރާތްތަކުން ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގަ މި ކުރިއަށްދާ ހަރަކާތްތައް ދެއްތޯ. އާއްމުކޮށް އަޅުމެންނަށް ހަމަ ފެންނަން ހުންނާނެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެކި އެކި ގައުމުތަކަށް ކުރައްވާ ދަތުރުފުޅުތަކުގަ ވެސް، ޚާއްޞަކޮށް ފުރަމާނަ ދަތުރުފުޅުތަކުގަ މި ޝެޑިއުލްގެ ކަންތައްތައް ޚާއްޞަކޮށް މި ފަދަ ގޮތަކަށް އިންތިޒާމް ކުރެވިފަ ހުންނާނީ ކޮންމެ ގައުމެއްގަ ވެސް. ދެން މި މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތަކަށް ބަލާލާއިރު، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުން އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ ވަޑައިގެންނެވުމުން އެމަނިކުފާނު އެންމެ ފުރަތަމަ ވެސް މަރުޙަބާ ވިދާޅުވެފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމައެހެންމެ މި އެއާޕޯޓުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރުކާރުގެ އިސް ވަޒީރުން ވެސް ބައިވެރިވަޑައިގަންނަވާކަން އަޅުން ފާހަގަކޮށްލެވޭ ގޮތުން، ޚާރިޖީ ވަޒީރާ، މި ދިފާއީ ވަޒީރާ އަދި ހަމައެހެންމެ ދާޚިލީ ވަޒީރު ވެސް ވަނީ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށް ގެންދިޔަ ހަރަކާތުގަ ބައިވެރިވަޑައިގަންނަވާފަ. އަދި ހަމައެހެންމެ މި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުގަ ސްކޫލް ކުދިންގެ ހަރަކާތެއް ވެސް މިވަނީ ބާއްވާފަ. މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރުންގެ ހަރަކާތެއް ބާއްވާފަވާއިރު، މި ހަރަކާތް ބައްލަވާލެވުމަށްފަހު، ބޮޑުވަޒީރު މިހާރު މިވަނީ އެއާޕޯޓުން ފުރާވަޑައިގަންނަވާފަ. ދެން ހަމަ މި ރަސްމީ ބައިތައް ކުރިއަށް މިއޮތީ. ރަސްމީ ބައިތަކާ އަދި ހަމައެހެންމެ ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅާ ގުޅޭ ހަމަ ތަފްސީލް މައުލޫމާތުތައް އަޅުމެން މި ކަވަރޭޖްގެ ތެރެއިން ވެސް އަދި ހަމައެހެންމެ ކުރިއަށް ހުރި އަޅުމެންގެ ޕީއެސްއެމް ނިއުސްގެ ޚަބަރުގަޑި ތަކުގަސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދެމުން ދާނަން. މި ދަތުރުފުޅުގަ ހަމަ މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް އެބައޮތް. ޚާއްޞަ ގޮތެއްގަ މި އިންޑިއާގެ ބޮޑުވަޒީރަށް ރަސްމީކޮށް ދިވެހިރާއްޖެ މަރުޙަބާ ދެންނެވުމާ އަދި ހަމައެހެންމެ ދެގައުމުގެ ދެމެދުގަ މި ކުރެވޭ ރަސްމީ މަޝްވަރާތަކާ އަދި މި އެއްބަސްވުންތަކުގަ ސޮއިކުރުމާ މިފަދަ ކަންތައްތައް ކުރިއަށް މިއޮތީ މިއަދުގެ ވަގުތުތަކުގަ. އެހެންކަމުން މި ކަންތައްތަކާ ގުޅޭ ފަހުގެ މައުލޫމާތުތަކާ އަދި މި މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން އަޅުމެން ޕީއެސްއެމް ނިއުސުން މި ކަވަރޭޖްގެ ތެރެއިން ޚާއްޞަކޮށް ގެނެސްދެމުން ދާނަން. ދެން މި އަޅުމެން ހަމަ މި ކުރިއަށް ޚަބަރުގަޑި އޮތުމާއެއްކޮށް، މި ވަގުތަށް ކަވަރޭޖް މި ލައިވް ކަވަރޭޖް މެދު ކަނޑާލި ނަމަވެސް ހަމަ މި ކުޑަކުޑަ ޚަބަރަށް ފަހު އަނެއްކާވެސް ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލު ކުރާނެ.